ระคุณแม่งามแท้กว่าทุกสิ่ง พระคุณแม่งามยิ่งกว่าสิ่งไหน พระคุณแม่ประเสริฐแท้กว่าสิ่งใด พระคุณแม่มีไว้กับลูกทุกๆ คน ขอนอบน้อมแด่พระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ คุณพระพุทธที่สูงล้ำ คุณพระธรรมที่สูงส่ง คุณพระสงฆ์ที่สูงเลิศ อันก่อเกิดเป็นพระรัตนตรัย ขอถวายความเคารพนอบนบพระมหาเถรานุเถระทุกรูปทุกตน เจริญปอนป้อออกแม่ออกศรัทธานาบุญทุกท่านทุกคนที่กำลังรับฟังรายการธรรมะเพื่อสืบสานและเพิ่มแรงบันดาลใจจากวัดชัยสถาน วันนี้วันพุธตี้ 13 สิงหาคม 2568 ซึ่งตางรายการธรรมะเพื่อสืบสานเพิ่มแรงบันดาลใจจากวัดชัยสถาน ซึ่งมีท่านอาจารย์พระครูประภัชชัยคุณ เจ้าคณะตำบลสันปูเลยเขต 2 เจ้าอาวาสวัดชัยสถาน พร้อมกับผม อาตมาภาพ พระครูสิริอมราภิรัตน์ เจ้าอาวาสวัดสันอุ้ม ตำบลเชิงดอย ดอยสะเก็ด เชียงใหม่ เป๋นผู้ดำเนินรายการ ออกรายการตี้คลื่น 104.5 เมกะเฮิรตซ์ ณ วัดฝายหิน ซึ่งมีท่านอาจารย์พระครูสมุห์วิศวัตร วรจิตโจ ซึ่งเป๋นนายสถานี อำนวยความสะดวกกับตางรายการเป๋นอย่างดีเสมอมา วันนี้ตางรายการก็มาพบปะกับศรัทธาท่านผู้ฟังเช่นเคย หลังจากตี้หายไปพุธตี้แล้ว บ่ได้มาปะครับ เนื่องจากขัดข้องเทคนิคตางสถานีวิทยุ ตางอินเทอร์เน็ตนะ ก็เลยหยุดไป วันนี้ก็ได้มาปะกับท่านผู้ฟังเช่นเคย ก็นำสิ่งที่ดีเป๋นมงคลมาฝากท่านผู้ฟังเช่นเคย ก็ท่านผู้ฟังสามารถรับฟังรายการนี้ ช่วงเวลาบ่ายโมงถึง 3 โมง บ่ายโมงถึง 3 โมง รวมกั๋นแล้วก็ 2 ชั่วโมงเต็มๆ ตี้ท่านผู้ฟังจะได้ฟังธรรมะแบบเต็มอิ่มนะ แบบเต็มอิ่ม ศรัทธาท่านใดฟังแล้วอยากจะร่วมแสดงนะ หรือว่าจะถาม ก็ตางรายการก็ยินดีตี้จะรับเสียงต๋ามสาย เสียงโทรศัพท์ ตี้เบอร์โทร 053-114-332 นะ 053-114-332 นะ 053-114-332 ศรัทธาก็โทรศัพท์มาสนทนาธรรมกั๋น หรือว่านำความรู้ นำความคิดเห็น คติธรรมต่างๆ มาเพิ่มมาเติมกับตางรายการ ก็ยินดีนะ ตางรายการก็ยินดีตี้จะเปิดรับโทรศัพท์ตี้ตางศรัทธาผู้ฟังได้โทรมานะ ตี้เบอร์โทร 053-114-332 นะ 053-114-332 นะ 053-114-332 อันนี้บ่ใจ้บอกหวยเนาะศรัทธา เป๋นเบอร์โทรศัพท์นะ เพราะว่าใก้วันหวยออกเนาะ เพราะว่าเป๋นความหวังของหลายๆ คนนะ หลายๆ คนตี้หวังดีกับหวย หวังดีกับหวย หวังรวยกับป้อเมียตี้ว่านะ ซึ่งก็เป๋นความหวังตี้ทุกคนอยากจะหวัง อยากจะได้เนาะ เพราะว่าถึงแม้เป๋นความหวังเล็กๆ น้อยๆ ก็ยังหวังอยู่ แต่ทั้งนี้ทั้งนั้นก็ เฮาบ่ต้องไปหวังอันเรื่องอื่นละ ขอหื้อเฮาใจ๊ธรรมะของพระพุทธเจ้า มันก็จะประสบผลสำเร็จ เพราะว่าธรรมะกำสอนพระพุทธเจ้าเนี่ย สามารถตอบปัญหาได้ทุกปัญหาเลย บางคนสอบถามตุ๊ลุงว่า เวลาเฮาปวดหัว เจ็บหัว ปวดต๊องเนี่ย จะไปวัดหรือว่าจะไปโฮงยา เนี่ย บางคนถาม เนี่ย บางคนถามตุ๊ลุง ตุ๊ลุงก็ว่า ก็ไปโฮงยาก่ะ นะ อันจริง แต่คนแต่ก่อนนะ เปิ้งวัดเปิ้งวาตลอดนะ มาวัดนะ มีเป๋นหยังก็มาวัดตั้งแต่เกิดจ๋นเฒ่าต๋ายนะ คนจะมีปฏิสัมพันธ์กับตางวัดนะ เกี่ยวข้องกับตางวัดตังนั้นเลย เพราะว่าตางวัดนี้มีพระสงฆ์องค์เจ้าตี้เป๋นตี้ปรึกษา เป๋นตี้แนะนำได้ แต่เดี๋ยวนี้ก็ความแตกต่างในอดีตก็แตกต่างกั๋นไป คนก็มาวัดโดยวัตถุประสงค์ต่างๆ แต่ก่อนคนมีความตุ๊กข์ มีปัญหา มีอะหยังต่างๆ เนี่ยก็มาวัดมาวาละ สถานศูนย์รวมนะ ศูนย์รวมจิตใจ๋ของศรัทธา ก็ศรัทธาก็จะปรึกษาหารือ ปรึกษาหารือกั๋น แต่ปัญหาต่างๆ ตี้บอกว่าน่ะ มัน ถ้าเอาหลักของพระพุทธเจ้าเนี่ย มันก็มีกำตอบอยู่ในนั้นหมดเลยนะ มีกำตอบในตางพุทธศาสนานะ ตอบได้ แล้วเฮาฮู้แล้วเฮา ตี้สำคัญเฮาจะปฏิบัติก่อนะ บางคนว่าฮู้หมดแต่อดบ่ได้เนี่ยนะ รู้หมดแต่อดไม่ได้ รู้หมดแต่อดไม่ได้ อันนี้ก็บ่ฮู้จะอู้จาใดแล้วเนาะ นะ เช่นบางคนฮู้อยู่ว่าสิ่งนี้มันบ่เหมาะบ่เปิง มันเป๋นโต้ษ แต่ก็ยังทำอยู่เนี่ย ก็ยังเยียะอยู่ เพราะว่าด้วยอุปาทาน ด้วยความติด ยึดติดนะ ติดในรูปรสกลิ่นเสียงหมู่นั้นแหละ มันละยากนะ ละบ่ได้ มันก็เลยยังเกี่ยวข้องติดข้องกับสิ่งนี้อยู่นะ มันก็เลยเป๋นปัญหามาโดยตลอด แต่ถ้าเฮาฮู้แล้วก็ปฏิบัติต๋ามกำสอนตี้พระเจ้าได้สอนไว้เนี่ย มันก็จะแก้ปัญหาหื้อกับเฮา ตั๋วเฮา ปัญหาเกิดตี้ตั๋วเฮาก็แก้ตี้ตั๋วเฮานั่นแหละนะ เกิดตี้ใจ๋เฮาเนี่ยนะ บ่ไปเกิดตี้ไหน ความตุ๊กข์เกิดตี้ก๋ายกับใจ๋นี่แหละนะ บ่เกิดตี้ไหน ฉะนั้นมีปัญหาต่างๆ ก็นะ ต้องตรวจตราดูก่อน อย่างตี้กำถามตี้ว่าถ้าเจ็บหัวนะ เจ็บหัวเนี่ยนะ เป๋นไข้บ่สบายเนี่ย จะไปตี้ไหนนะ อันแรกก็ต้องไปโฮงยาละ เพราะว่าโฮงยาเปิ้นจะรักษาได้ แต่ก่อนตี้จะตัดปัญหาจริงๆ เกี่ยวกับปวดหัวอย่างต่างๆ มันต้องมีสาเหตุเนาะ สาเหตุทำหื้อปวดเจ็บต๊อง ปวดหัวนะ เป๋นไข้เป๋นหนาวเนี่ย มันต้องมีสาเหตุมันนะ ตางพุทธศาสนาเปิ้นก็สอนหื้อแก้เหตุนะ แก้เหตุแห่งตุ๊กข์ไงนะ อะหยังตี้มันจะทำหื้อเป๋นเจ็บเป๋นเอ็นอุ่นบ่สบายเนี่ย เฮาก็ฮู้สาเหตุนั้นแล้วก็ป้องกั๋นไว้ บ่ไปสร้างเหตุนั้นมันเกิดขึ้นแหมนะ เกิดขึ้นแหม เช่นโรคบางโรคเนี่ย มันเกิดเพราะสาเหตุนี้ เฮาก็ควรหลีกเว้นจากสาเหตุตี้จะทำหื้อเกิดโรคเนี้ย เช่นโรคเบาหวาน โรคความดันเนี่ย หมอเปิ้นแนะนำนะ ว่ามันมาจากสาเหตุอันนี้ อันนี้ นี้นะ เฮาก็ระมัดระวังนะ บางคนก็นะ ทนอดบ่ได้เนาะ เพราะว่ามันเกยแล้วนะ ก็ยังกิ๋นสิ่งตี้เป๋นแสลงโรคอยู่นั่นแหละนะ เพราะว่ามันลำนะ ลำปากแต่ลำบากกายนะ ลำบาก ลำก็คืออร่อย อร่อยปากนะ แต่ลำบากกายนะ อร่อยปากแต่ลำบากกาย ซึ่งมันเป๋นเหตุเป๋นผลโยงเถิงกั๋นนะ ว่าสร้างเหตุนี้จะทำหื้อเป๋น ทำหื้อผลเกิดแบบนี้นะ เพราะว่าพุทธศาสนานี่สอนเรื่องเหตุเรื่องผลแล้วนะ ว่ามันเกิดมาแต่เหตุ มันเกิดมาแต่เหตุนะ อย่างพระอัสสชินะ เปิ้นเทศน์หื้อสารีบุตรฟังอะนะ สารีบุตรสมัยยังบ่ได้บวชนะ เป๋นฆราวาสนะ ก็เลื่อมใสในพระอัสสชิ เห็นไปบิณฑบาตแล้ว โอ้ น่าเคารพเลื่อมใสนะ ก็ไปถามว่าใผเป๋นครูนะ ของท่าน ใผเป๋นอุปัชฌาย์ของท่านนะ เปิ้นสอนว่าจาใด อย่างประมาณนั้นนะ ก็พอดีพระอัสสชิเปิ้น บ่ใจ้พระนักเตสน์อะหยัง แต่ว่าเปิ้นเตสน์แบบ ถือว่าสุดยอดละนะ กำอู้ของเปิ้นนะ เปิ้นบ่เตสน์นักนะ บ่อู้นัก แต่ว่ามันได้ความหมายนะ เย ธัมมา เหตุภวา เตสัง เหตุง ตถาคโต นะ ตถาคโต นะ ซึ่งมีความหมายว่าธรรมทั้งหลายเกิดแต่เหตุ เกิดมาจากเหตุ มันบ่ใจ้ว่าเกิดมาลอยๆ บ่มีเหตุมีหยัง บ่มีเหตุ บ่มีปัจจัย ทุกสิ่งนะ ต้องมีเหตุนะ ต้องมีเหตุมีปัจจัยนะ มีเหตุมีปัจจัยนะ ในทางพุทธศาสนายิ่งแยกออกว่าเหตุและปัจจัยนะ โดยเฉพาะปัจจัยนี่ มีตั้ง 24 ปัจจัย เวลาศรัทธาไปฟังพระสวดอภิธรรมเจ็ดกัมปีเนาะ มันจะมีบทสุดท้ายว่า เหตุปัจจโย อารัมมณปัจจโย เนี่ย ก็ว่าปัจจโย ปัจจโย เหตุปัจจโย เหตุก็เป็นปัจจัยนึ่งนะ ในปัจจัย 24 นี่ เหตุก็เป็นปัจจัยนึ่งนะ ทำหื้อเกิดผลนะ ทำหื้อเกิดผลนะ ผลคือวิบากนะ วิบากกรรม ผลลัพธ์ ทำหื้อเกิดผลลัพธ์มาจะอี้ๆ เนี่ย เปิ้นว่า เหตุปัจจโย เหตุเป็นปัจจัยหนึ่งในปัจจัยทั้ง 24 นะ วันหน้าวันต๋าจะนำเรื่องปัจจัย 24 เนี่ย ปัจจัย 24 อย่างนะ ซึ่งเป็นธรรมะอันสูง เป็นอภิธรรมนะ อภิธรรมเจ็ดกัมปี ซึ่งเป็นธรรมะตี้ละเอียดยิ่งนัก เปิ้นจึงฮ้องว่าอภิธรรม อภิแปลว่ายิ่งใหญ่นะ ธรรมที่ยิ่งใหญ่นะ ธรรมที่ลึกซึ้งนะ ที่ยิ่งใหญ่มากๆ เลย เกี่ยวกับจิตเจตสิกรูปนิพพานนะ จิตเจตสิกรูปนิพพานเนี่ย เกี่ยวกับนี้ ซึ่งเป็นธรรมะที่ลึกซึ้งนะ ต้องอาศัยกาลเวลาฟังบ่อยๆ วิจัยธรรมบ่อยๆ ถึงจะเข้าใจ๋เรื่องหมู่นี้นะ โดยเฉพาะมันเป๋นธรรมตี้นะ เป๋นภาษาบาลีเนาะ เป๋นภาษาบาลีนะ ตี้ต้องมาแปลมาอธิบายแหม ซึ่งก็เป๋นเรื่องตี้จะต้องเข้าใจ๋ลำบากกับหมู่นี้ อันนี้ อู้หื้อต้านศรัทธาฟังเกี่ยวกับเรื่องธรรมะของพระพุทธเจ้าเนี่ย เป๋นคำตอบ เป๋นคำตอบสุดท้าย และก็มีคำตอบทุกคำตอบ ใผมีปัญหาหยัง ปัญหาเรื่องความตุ๊กข์ เรื่องความบ่สบายก๋ายบ่สบายใจ๋หมู่เนี่ยนะ มันก็มีความตอบหมด โดยเฉพาะนะ หลักธรรมคำสอนของพระพุทธเจ้าเนี่ย ในธรรมจักรกัปปวัตตนสูตรนะ อริยสัจสี่เนี่ย ถือว่าเป๋นสูตรตี้พระพุทธเจ้าตรัสนะ รวมความตี้ใผได้ศึกษาแล้วเนี่ย สามารถตี้จะนำความรู้ความเข้าใจ๋เนี่ยนะ ไปใช้แก้ปัญหาชีวิตได้อย่างถูกต้องอย่างดี และก็ได้ผลดีที่สุดนะ บ่มีความรู้ บ่มีศาสตร์ใดตี้เหมือนพุทธศาสตร์ โดยเฉพาะเรื่องวิธีแก้ปัญหาเรื่องความทุกข์นะ พระพุทธเจ้าได้สอนไว้นะ ได้สอนไว้ จึงเป๋นธรรมะตี้เฮาทั้งหลายตี้เป๋นชาวพุทธ หรือเป๋นชาวโลกนะ ควรภาคภูมิใจ๋ว่ามีคำสอนตี้เป๋นคำสอนตี้ตอบโจทย์นะ ตอบโจทย์ ตอบปัญหา ใผมีปัญหา ใผมีความตุ๊กข์อะหยังเนี่ย ตอบได้หมดเลย แม้แต่เรื่องราวปัจจุบันนี่นะ เรื่องตี้เกิดขึ้น สถานการณ์ปัจจุบันเนี่ย เกิดเรื่องนั้นเรื่องนี้เนี่ยนะ โดยเฉพาะเรื่องใหญ่ๆ เรื่องการปะทะกั๋นนะ จะทำสงครามกั๋นระหว่างเขมรกับไทยเนี่ยนะ ถ้าหาคำตอบจากพุทธศาสนา หรือว่ายึดหลักแก้ปัญหาเนี่ย โดยสันติ โดยบ่เบียดเบียนกั๋นน่ะนะ มันก็จะจบได้นะ แล้วก็บ่ยึดอัตตานะ ยึดอัตตา ว่าอันนี้ของกู ของกูเนี่ยนะ จะทำหื้อมันบ่จบนะ มันบ่จบ แต่ถ้าทำลายอัตตาแล้วนะ ทำลายความเป๋นของกู ของกูเนี่ยนะ มันก็จะบ่มีปัญหาก๋านทะเลาะเบาะแว้งกั๋นนะ ยกตั๋วอย่างง่ายๆ ปี้น้องครอบครัวเดียวกั๋นน่ะ ถ้ามีอัตตาสูงนะ อันนี้ของกู แม่หื้อมา ป้อหื้อมานะ กูจะบ่หื้อ บ่แบ่งปัน นี่ ก็เกิดก๋านทะเลาะกั๋นในครอบครัวนั่นน่ะนะ ขาดจากความเป๋นปี้เป๋นน้อง เพราะว่ามันอัตตาตั๋วกูเนี่ยนะ บ้านหลังนี้ก็ป้อแม่หื้อมาของกูนะ จะไปมาครองบ่ได้เนี่ย แตนตี้จะตกลงกั๋นด้วยสันตินะ ว่า เออ เนี่ย ถ้าปี้น้องบ่มีตี้พักพิงอาศัยก็เปิ้งปาอาศัยกั๋นอยู่กั๋นนะ ครอบครัวใหญ่ๆ อยู่ก้วยกั๋นก็ม่วนดีกว่าอยู่โดดเดี่ยวนะ โดดเดี่ยว อยู่ด้วยความตี้บ่หันนะ หันจิตหันใจ๋กั๋น บ่เอื้ออาทรต่อกั๋นนี่ก็อยู่บ่ม่วนนะ มีแต่เรื่องแต่ราวละ บ่ได้เอาธรรมะ บ่เอาธรรมาภิบาล บ่เอาธรรมามารักษา รักษาใจ๋นะ เกิดปัญหาต่างๆ ตวยมานักหลาย เพราะบ่ยึดหลักธรรมกำสอน หลักธรรมกำสอนของพระพุทธเจ้าเนี่ยนะ เป๋นกำตอบนะ เป๋นกำตอบนะ อัน เพราะมันเป๋นความจริงตี้สูงสุดนะ ความจริงตี้สูงสุดตี้สอนหื้อคนละความหันแก่ตั๋ว ละอัตตา ละความเป๋นตั๋วเป๋นตนนะ นั้นจริง ปี้น้องชาวเขมรชาวไทยเนี่ย ในด้านพฤตินัยแล้วเปิ้นก็อยู่กั๋นแบบปี้แบบน้องนะ เปิ้นบ่ไปนึกเถิงเรื่องชายแดนอะหยังนะ อันนี้เศษแค่นี้อะหยัง เปิ้นก็ค้าขายตวยกั๋นอย่างดี แต่ว่ามันมีบางคนมันมีประโยชน์ ผลประโยชน์ทับซ้อนอะ ผลประโยชน์ทับซ้อนในนั้นนะ มีคาสิโนก็มีเรื่องผลประโยชน์นั่นแหละ เรื่องเงินเรื่องทองทองหมู่เนี่ยนะ เลยทำหื้อเกิดปัญหานะ เกิดปัญหาต่างๆ ตวยมานักนะ ถ้ายึดหลักนะ ความบ่เบียดเบียน วิหิงสา อวิหิงสาเนี่ยนะ ก็จะทำหื้อเกิดสันติสุขนะ ถ้ายิ่งปลุกกระแสว่าความรักชาติ คลั่งชาติเนี่ย บ่ใจ้รักชาติ เป๋นคลั่งนะ คลั่งใคร่ใผจะมาอันนั้นนี้นะ สร้างความเกลียดชังหื้อเกิดขึ้นนะ สร้างความเกลียดชังหื้อเกิดขึ้น มันก็อยู่กั๋นลำบากนะ แม้แต่ครอบครัวเดียวกั๋น ปี้น้องกั๋นน่ะนะ คลั่งนะ คลั่งในวัตถุอะนะ ในหลักพุทธศาสนาหื้อสอนเรื่องสำคัญเป๋นลำดับไปละ เช่น เรื่องชีวิตสำคัญกว่านะ กว่าทรัพย์สินเงินทองนะ สละทรัพย์สินเงินทองเพื่อรักษาชีวิต เพื่อรักษาอวัยวะน่ะ เป๋นหลักก๋านนั้นนะ รักษาธรรมะความถูกต้องยิ่งกว่าชีวิตนะ รักษาความดีงามความถูกต้องนะ รักษาธรรมะเนี่ยนะ ถึงชีวิตจะต๋ายไปเนี่ย ความดีความงามความถูกต้องยังอยู่ มันก็อยู่เย็นเป๋นสุข บ่เบียดเบียนกั๋นนะ ถือว่าเป๋นเพื่อนร่วมเกิดแก่เจ็บต๋ายนะ เป๋นเพื่อนร่วมเกิดแก่เจ็บต๋าย แต่เพราะทั้งนี้ทั้งนั้นก็มีนะ โดยเฉพาะผู้นำเนี่ย ถูกกิเลสครอบงำ ความอยาก อยากได้ อยากมี อยากเป๋นนะ อยากเป๋นนั่นเป๋นนี่ อย่างเช่น อยากเป๋นประธานาธิบดี อยากเป๋นนะ หลายๆ อย่าง ความอยากนะ มันเลยบังสติปัญญานะ บังสติปัญญา เดี๋ยวนี้ได้ข่าวว่าเครียดในผู้นำนะ ประเทศเปิ้นนะ เครียดนะ คิดกั๋ววิตกกังวลว่าเขาจะปฏิวัติก้า เขาจะมาแย่งอำนาจก้าเนี่ยนะ นอนบ่หลับ เป๋นโรคหลายโรคตวยอะนะ เนี่ย เพราะว่าบ่เอาธรรมนำหน้านะ ต้องกล่าวชื่นชมรัฐบาลไทยเฮายึดหลักสันตินะ อันนี้บ่ใจ้อวยรัฐบาลนะ ศรัทธาบางคนอาจจะเชียร์นั่นพรรคนี้พรรคนี้นะ แต่หลักสันติเนี่ยเป๋นทางตี้ถูกต้องแล้วนะ ทางตี้ถูกต้องแล้ว มีภาพตี้น่าอนุโมทนาสาธุกับทหารไทยเฮาเนี่ย เป๋นคนตี้มีธรรมะนะ เป๋นคนตี้มีธรรมะจาใดอะ เปิ้นเอาห่อข้าวไปแบ่งทหารเขมรเนี่ย ศรัทธานะ เปิ้นเลย อันนี้เป๋นข่าวทั่วโลกเลย ศรัทธานะ ว่าซึ่งในน้ำใจ๋ของคนไทยเนี่ย ดีตี้สุดในโลกเลย ขนาดเขมรเป๋นศัตรู ในหลักของ ยุทธศาสตร์เนาะ ยังแบ่งข้าวนะ ตี้คนไทยตังหลายเนี่ย หื้อกำลังใจ๋ทหารตี้ไปนะ ไปรบนะ ไปปฏิบัติหน้าตี้ปกครองอธิปไตยเนี่ยนะ ก็มีทหารไทยเฮาเนี่ยนะ เป๋นหัวใจ๋ตี้เต๋มด้วยความมีคุณธรรมนะ มีคุณธรรมเต๋มเปี่ยม เปิ้น ไอ้สื่อต่างประเทศคนเนี้ยตี้ไปหันแล้วเปิ้นชื่นชมนะ เปิ้นยังน้ำต๋าไหลเลย โอ้ บ่มีตี้ไหนในโลกนะ เอาข้าวไปหื้อ แล้วก็ยังก็รักษาหื้อข้าวหื้อน้ำนะ คนตี้เป๋นศัตรู๋ตี้จะมาฆ่านะ เนี่ย บ่มีตี้ไหนนะ เป๋นภาพตี้สังคมโลกเปิ้นชื่นชมนะ ต้านผู้ฟัง นี่ อันนี้อู้เรื่องธรรมะ โยงเถิงเรื่องนะ ก๋านสงครามนะ ว่าสงครามต้องยุติได้ด้วยสันติ ด้วยธรรมะนะ ด้วยเมตต๋า ด้วยอู้จ๋ากั๋น แล้วก็ด้วยมีน้ำใจ๋เป๋นธรรมะนะ ถ้ามีแต่กิเลสมาปกนะ มันบ่จบนะ บ่จบ ฉะนั้น ถือว่าเฮาเกิดในประเทศไทยนี่สุดยอดละ ศรัทธานะ บางครั้งเปิ้นพรากชีวิตไปนะ เขมรเปิ้นฆ่าทหารไทยไปนะ มีน้องคนนึ่งนะ มาสัมภาษณ์ตี้เป๋นลูกสาวตี้เป๋นทหารเสียชีวิตไป ก็ภาคภูมิใจ๋นะ บ่ได้อาฆาตมาดร้ายกับศัตรู๋ตี้เป๋นฝ่ายนะ ฝ่ายเขมรนะ แต่ยังภาคภูมิใจ๋ในตั๋วพ่อตี้ปฏิบัติหน้าตี้ของความเป๋นชายชาติทหารปกปักอธิปไตยไว้ นี่ ก็ถือว่าบ่งบอกเถิงจิตใจ๋นะ ตี้แยกแยะได้ แยกแยะแล้วก็นะ มีหัวใจ๋ตี้เต๋มไปด้วยธรรมะนะ ธรรมะ ความเกลียดชังกั๋นน่ะ นำมาซึ่งความแตกแยกนะ ความโกรธ ความเกลียด ความริษยา อาฆาตอย่างต่างๆ หมู่นี้ มันนำมาซึ่งสงครามนะ ความแตกแยกได้ ทะเลาะวิวาทกั๋นหมู่นี้นะ นะ ผลประโยชน์บ่ลงตั๋วหมู่นี้ เกี่ยวกับเรื่องหมู่นี้ละ เรื่องกิเลสตังหลายเนี่ยนะ มันทำหื้อชีวิตเฮาบ่สงบนะ บรรดาศัตรู๋ตังหลายนะ นะ ในหลักพุทธศาสนา พุทธเจ้ายกหื้อกิเลสเนี่ยเป๋นภัยตี้ร้ายแรงตี้สุดของชีวิตมวลมนุษย์ตังหลายนะ กิเลสนะ กิเลสคือความโลภนะ กิเลสคือความนะ โลภ ความโกรธนะ กิเลสคือความโกรธ กิเลสคือความหลง โลภ โกรธ หลงนี่แหละ เป๋นภัยร้ายกาจอย่างแรงกับชีวิตของเฮานะ มันอยู่ใก้ๆ เฮานี่แหละ ศรัทธา แต่บางคนบ่ฮู้ว่า เออ นี่เป๋นภัยอันร้ายแรง บางคนก็หันว่ามันดีนะ จริงมันเขหื้อเฮานะ หื้อเฮาไปด่าคนนั้น หื้อเฮาไปจังคนนี้เนี่ย นี่แหละตั๋วกิเลส บ่ใจ้ตั๋วเฮานะ ตั๋วกิเลสบังคับเฮาอะนะ บ่งบอกเถิงจิตใจ๋เฮาเนี่ย อ่อนแอ ศรัทธา คนตี้ถูกกิเลสครอบงำเนี่ยนะ อ่อนแอ แม้แต่พระสงฆ์องค์เจ้าก็อ่อนแอ ตี้ถูกกิเลสครอบงำจ๋นพ่ายแพ้ไปเนี่ย เพราะมาจากตั๋วเนี่ย ภัยอันตราย ยิ่งกว่าภัยไหนๆ เลย ถ้ามันเกิดแล้ว เพราะว่ามันเป๋นบรรดาไฟตังหลายเนี่ย เปิ้นเปรียบเหมือนไฟนะ พุทธเจ้านะ นะ ราคัคคิ ไฟคือราคะนะ โทสัคคิ ไฟคือโทสะ โมหัคคิ ไฟคือโมหะนะ ความร้อนนะ มันเผาไหม้นะ ถ้ามันได้เผาแล้วเนี่ยนะ มันจะไหม้เป๋นจุล ไฟไหม้ ไฟภายนอกตี้เฮาหันไฟไหม้นะ นะ เกิดภูเขาไฟระเบิดมันก็ยังมีเวลาดับ แล้วก็บ่เป๋นอันตรายทั่วเต้าใดนะ แต่ถ้าไฟไหม้ใจ๋คนแล้วนะ ไฟไหม้ใจ๋คนแล้วมัน ไหม้หมด สามารถไหม้ทั้งโลกได้เลยนะ เช่น มีความโขดอยู่ในใจ๋ มีความเคืองอยู่ในใจ๋ บ่ชอบอยู่ในใจ๋เนี่ยนะ เช่น ประเทศมหาอำนาจต่างๆ ถ้าได้โขดกั๋นแล้วเนี่ยนะ ใช้ระเบิดปรมาณูเนี่ยลงมาเนี่ย ต๋ายทั่ว แม้แต่โลกใบนี้อาจจะเป๋นจุลเลยก็ได้ เพราะว่าน้ำมือมาจากคนที่เต็มไปด้วยความโกรธความเกลียดนะ ความโกรธความเกลียดความจังกั๋นเนี่ย มันเป๋นภัยที่ร้ายแรง ที่เฮาต้องหาวิธีกำจัดออกจากจิตจากใจ๋นะ ออกจากจิตจากใจ๋นะ ออกจากจิตจากใจ๋ ศรัทธาท่านผู้ฟัง ก็ต้องหาวิธีที่จะกำจัดเวลามันเกิดขึ้นแล้ว ในทางพุทธศาสนาก็สอนวิธีกำจัดนะ ฆ่าด้วยก๋านฆ่ากิเลสนะ ฆ่าความโกรธ ฆ่าแล้วก็จะนอนเป๋นสุข อยู่เป๋นสุขนะ โกธัง คัตวา สุขัง เสตินะ โกธัง คัตวา สุขัง เสตินะ ก๋านฆ่าความโกรธนะ บรรดาก๋านฆ่าเนี่ย อย่างตังหลายเนี่ยเป๋นบาปเนาะ ฆ่าคน ฆ่าสัตว์ ฆ่าบรรดาสิ่งที่มีชีวิตทั้งหลายนะ เป๋นบาปเป๋นกรรมนะ แต่ฆ่านี้ได้บุญ ฆ่ากิเลสที่อยู่ในจิตใจ๋เฮาเนี่ยนะ แต่บุคคลบางคนบ่ฆ่า แถมยังสนับสนุนหื้อมันเกิดนะ เพื่อจะสนองความโลภความโกรธนะ อารมณ์ของตั๋วเก่าที่เกิดอยู่ในนั้นนะ มันก็เลยเป๋นปัญหานะ ทำหื้อใจ๋ ชีวิตของคนนั้นน่ะ มีแต่ความหายนะ ธรรมชาติของกิเลสเปรียบเหมือนไฟเนี่ย ไฟนี้มันเกิดจากจุดเล็กๆ แต่มันสามารถเผาทุกสิ่งทุกอย่างได้ แม้แต่ตั๋วของมันเองเนี่ย อย่างไม้ขีดไฟเนาะ ไม้ขีดไฟเนี่ย มันจะไปเผาอื่น มันก็ต้องเผาตั๋วมันก่อนนะ เป๋นจุดเริ่มต้นของไฟนะ กิเลสก็เหมือนกั๋น มันเผาไหม้จิตใจ๋เฮาเนี่ยนะ โดยบุคคลนั้นแทบจะบ่ฮู้ตั๋ว กึ๊ดว่าก๋านที่จะแก้แค้นกานะ ฆ่าหื้อมันสะใจ๋อย่างประมาณนั้นนะ ก๋านแก้แค้นจริงๆ เนี่ยต้องใช้ว่าคำชำระแค้นดีกว่านะ ชำระจิตใจ๋ที่มันแค้นอยู่นะ ชำระจิตใจ๋ที่มันแค้นอยู่ในจิตในใจ๋ของเฮาเนี่ยนะ หื้อมันออกไปจากใจ๋ หื้อมันออก ไล่มันออก ถ้าเฮาบ่ฆ่าก็ไล่มันออกเนี่ย ไล่มันออก วิธีไล่ความโกรธออก ก็มีในหลักพุทธศาสนานะ วิธีไล่ความโกรธนะ หรือฆ่าเลยก็ได้นะ ฆ่าความโกรธ โกธัง คัตวา สุขัง เสติ เอาหยังมาฆ่า มีอาวุธหยังที่จะฆ่ากิเลสนะ มีอาวุธหยังคือนะ ในหลักพุทธศาสนามีอาวุธที่คมที่สุด ก็คือปัญญา เปิ้นฮ้องว่าปัญญาวุธนะ อาวุธคือปัญญา คือความรู้เนี่ยนะ ปัญญามันได้เกิดแล้ว จักษุปัญญา ในธรรมจักรกัปปวัตตนสูตรนะ ศรัทธาท่านใดสวดได้เนาะ หรือว่าสาธยายได้เนี่ย ช่วงที่กลางๆ เนี่ย ที่มีคำว่า จักขุนะ จักขุอุปาทิ ญาณังอุปาทินะ วิชชาปาทิ อาโลโกอุปาทิเนี่ย จักขุก็คือปัญญานะ จักขุนะ จักขุปัญญานะ จักษุ ตาคือปัญญาเนี่ย มันเกิดขึ้นแล้วนะ เกิดขึ้นแล้ว อุปาทิ เกิดขึ้นเนี่ย เกิดขึ้น สว่างขึ้นน่ะ อาโลโก สว่างโล่งเลยในจิตในใจ๋นะ อาโลโกอุปาทิเนี่ย วิชชาอุปาทิเนี่ย วิชชาเนี่ยคือความรู้นะ คือความรู้แจ้งนะ วิ แปลว่าแจ้ง วิเศษแจ้งต่างนะ เวลาเฮาเจริญต๋ามมรรคมีองค์แปดนะ มันจะเกิดนะ วิชชาขึ้น เกิดญาณขึ้น ญาณความรู้นี่ ฮู้หยังพ่องเนี่ย ในเฮาในเฮียนเนาะนะ ญาณ จตุปาทญาณ ฮู้ก๋านเกิด จ๋นเถิงอาสวักขยญาณ อาสวักขยญาณ ญาณตี้ฮู้ นี่คือความฮู้ตี้ทำหื้อกิเลสเสี้ยง กิเลสมันหมดนะ อาสวะ อาสวัก กิเลสตี้มันสั่งสมอยู่ในจิตในใจ๋ มันหมักหมมอยู่ในจิตในใจ๋นะ มันสิ้นไป นี่ ญาณตั๋วนี้แหละ ความฮู้ตั๋วนี้แหละ เป๋นอาวุธตี้สามารถฆ่าทุกสิ่งทุกอย่างได้นะ แก้ปัญหาด้วยปัญญา บ่ใช้อารมณ์ บ่ใช้อารมณ์ ถ้าใช้อารมณ์มันก็จะมีแต่ปัญหาเพิ่มขึ้น แต่ถ้าเฮาตังหลายใจ๊ปัญญา ใจ๊ความฮู้เนี่ยนะ เวลาเฮาทะเลาะกั๋น อู้ง่ายๆ ในครอบครัวของเฮาเนี่ยเนาะ จะสร้างสงครามเกิด วิวาทะกั๋นเนี่ยนะ เป๋นก๋านสร้างสงครามแล้วนะ เปรียบเสมือนสงครามนะ ปะทะคารมกั๋นนะ ด่ากั๋น ว่าหื้อกั๋นนะ เอาชนะค้าคานกั๋นนะ เอาชนะด้วยกำอู้บ่ได้ก็จะใช้ก๋ำลังกำเนี่ยนะ ใช้เครื่องทุ่นแรงนะ ปืนผาหน้าไม้เนี่ย เอาชนะ แต่หาฮู้ไหมว่าเฮาก่ำลังแพ้ ก่ำลังพ่ายแพ้ตั๋วใจ๋ตั๋วเก่า ก่ำลังพ่ายแพ้ต่อใจ๋ตั๋วเก่า ก่ำลังพ่ายแพ้ต่อกิเลส กิเลสมันบังคับเฮานะ ไอ้กิเลสตั๋วนี้นะ สำคัญมากเลย ถ้าเฮาฮู้ว่ามันเป๋นศัตรู๋ร้ายกาจเนี่ย เฮาจะบ่ปราณีมันนะ อย่าบ่ไปอินดูมัน อย่าไปสงสารความโขดนะ อย่าไปสงสารความโลภนะ อย่าไปสงสารความหลง อย่าไปฮัก อย่าไปเมา บางคนไปเมาสนับสนุนนะ สนองเจตนารมณ์ของความโลภโกรธหลงเนี่ย มันก็เลยเป๋นทาสนะ ทาสต่อกิเลสนะ ทาสต่อกิเลสก็เลยมีปัญหานะ มีปัญหา จริงถ้าเฮาพิจารณาจริงๆ นะ ปฏิบัติธรรม ก๋านปฏิบัติธรรมเปิ้นฮ้องว่า ตี้ว่าฮ้องว่าเจริญวิปัสสนาเนี่ยเนาะ เจริญวิปัสสนาคือก๋านเห็นแจ้งนะ วิแปลว่าวิเศษแจ้งต่าง ปัสสนาแปลว่าก๋านเห็น กะละ ขณะตี้เฮานั่งอยู่ ถ้านั่งสมาธิเนี่ยนะ นั่งเจริญสมาธิ เฮาก็จะหันจิตของเฮาเนี่ยนะ เพราะว่าจิตมันเป๋นสภาพตี้กึ๊ดนะ ตี้ปรุงแต่งเนี่ย เดี๋ยวก็กึ๊ดอันนั้นกึ๊ดอันนี้ แม่นบ่ ศรัทธา นั่งตี้เฮากำหนดหื้อพุทโธ พุทโธก็ดี หรือว่ากำหนดลมหายใจ๋เข้าออก หายใจ๋เข้าฮู้ หายใจ๋ออกฮู้เนี่ยนะ เฮาจะฮู้หยัง ก็ฮู้ ฮู้ลมหายใจ๋ ฮู้จิตของเฮานั่นน่ะ ฮู้ความกึ๊ดว่าเฮากำลังกึ๊ดอะหยัง อ๋อ จิตเฮากึ๊ดอี้ลอเนี่ย กึ๊ดจังคนนั้น กึ๊ด หรือว่ากึ๊ดเมาคนนี้ กึ๊ดอยากจะได้อันนั้น กึ๊ดอยากจะได้อันนี้ นี่ มันธรรมชาติของจิตมันกึ๊ดอั้น เมื่อเฮาหันจิตของเฮากึ๊ดแล้วนะ เฮาก็จะได้ฮู้ตันมันน่ะนะ ฮู้ตันกิเลสนะ จะได้หาวิธีแก้กิเลสนะ แก้ไขกิเลสนะ บ่หื้อกิเลสมาครอบงำ บ่หื้อกิเลสมาบัญชาก๋านนะ มาบังคับบัญชาตั๋วเฮา หื้อทำต๋ามความอยากของมัน หื้อทำต๋ามความโลภ ความโกรธ ความหลงมันเนี่ยนะ ไอ้ตั๋วสามตั๋วเนี่ย มันสร้างแต่หายนะหื้อกับเฮาอะนะ เฮาก็ควรมีท่าทีนะ ท่าที ตึงวันนี้ปัญหาตังหลายมาจากกิเลสนี่แหละ กิเลสเนี่ย กิเลสตังหลาย มาจากกิเลส บ่ใจ้มาจากคนนะ นะ กิเลสมันมาอาศัยคนนะ แล้วก็บังคับหื้อคนคนนั้นน่ะ ตี้มีกิเลสหนา ทำปัญหา สร้างปัญหาเกิดขึ้นนะ ทีนี้เฮาก็มาหันกิเลสอยู่ในจิตใจ๋เฮา เฮาก็หาวิธีนะ เช่น เฮาขณะนั่งไปกึ๊ดบ่ชอบหน้าคนนั้น กึ๊ดโขด กึ๊ดจะเอาชนะค้าคาน หาวิธีนี่ เป๋นต้นเนาะ ก็ เฮาก็จะต้องหาวิธีจะแก้ เมื่อฮู้แล้วเนาะ นะ ตางหลักพุทธศาสนาก็คือเจริญเมตตา เวลามีความโขดนะ เปิ้นฮ้องว่าเมตตาภาวนานะ ก๋านตี้มีเมตตาภาวนาเนี่ย ถือว่าเป๋นก๋านเจริญธรรมตี้ ระงับความโกรธได้นะ ใผหมั่นเจริญเมตต๋าบ่อยๆ นะ ความเมตต๋าก็จะมีในใจ๋ ขับไล่ความโกรธออกนะ เจิญความโกรธออกนะ ไล่ความโกรธออกนะ เมตต๋าก็จะมาอยู่ในใจ๋แตน แต่เดี๋ยวนี้เฮาหื้อตี้มันอยู่นะ หื้อใจ๋ตังสี่ห้องเนี่ย หื้อความโกรธ ความโลภตังหลายอยู่นะ บ่ไล่มันออก แถมยังป้อนอาหารหื้อมันตวย เอาอาหารป้อนมันตวยนะ ทำหื้อมันได้ใจ๋นะ มันอยู่กับเฮาเมินตั้งแต่เฮาฮู้ความนั่นแหละ มันมาเรื่อยนะ แต่เฮาบ่ฮู้บ่เข้าใจ๋มัน โอ้ ไอ้ตั๋วเสนียดจัญไร ความโลภ ความโกรธ ความหลงมาอยู่ในใจ๋เฮาแล้วเนี่ย ต้องหาวิธีนะ ไล่มันออก วิธีไล่ความโกรธนะ เจริญเมตต๋าภาวนา อย่างชาวล้านนาเฮาเนี่ย สอนลูกสอนหลานหื้อหมั่นเจริญเมตต๋าภาวนา ป้ออาจ๋ารย์เวลาตี้นำกิ๋นนำตานเนี่ยนะ ก็นำแผ่เมตต๋าเนี่ยนะ แผ่เมตต๋าหื้อคนตังหลาย มีความเมตต๋าอยู่ในใจ๋นะ ความฮู้สึกตี้ปรารถนาดีต่อคนร่วมสมาชิกในบ้านก็ดีนะ ในครอบครัว ในหมู่บ้าน ในสังคมต่างๆ นะ คือมีความปรารถนาดีต่อกั๋น ความปรารถนาดีต่อกั๋นนี่แหละคือเมตต๋านะ เมตต๋าคือความปรารถนาดี บ่ได้ปรารถนาร้าย ถ้าปรารถนาร้ายเนี่ยก็คือตั๋วโขดนั่นแหละ ไอ้ลูกน้องโขด ไอ้ลูกน้องความโขดมาบังคับนะ หื้อเฮาทำต๋ามมันนะ ต๋ามความตี้มันอยากจะทำนะ ต๋ามกิเลสนะ ทำหื้อเกิดปัญหากับชีวิตเฮา นี่ก็ก๋านวิธีตี้จะแก้ปัญหากับชีวิตของเฮาง่ายๆ นะ ต๋ามหลักพุทธศาสนา เป๋นกำตอบได้เลยนะ บางคนก็จะโต้ษเวลามีปัญหาต่างๆ โต้ษอันนั้น โต้ษอันนี้ เนี่ย เช่น ขอโต้ษรัฐบาล เป๋นนั้น เป๋นนี้ เนี่ย จริงๆ มันมาจากกิเลสทั้งนั้นอะนะ คนตี้ว่านะก็ด้วยความปรารถนาดีก็ไปตำหนิว่าอันนั้นว่านี้ ถ้าปรารถนาดีจริงๆ ต้องเสนอแนะ ทำนี่บ่ อันนั้นบ่ เนี่ย นะ ต้องปรารถนาดี เช่น หันคนก่ำลังทะเลาะกั๋น บ่ใจ้ไปยุหื้อเปิ้นทะเลาะกั๋นนะ ตี้จะได้สมน้ำหน้า ก๋านตี้มีจิตใจ๋จะสมน้ำหน้าเปิ้นนะ ถือว่าเป๋นผู้ตี้มีกิเลสนะ ผู้มีกิเลส ถ้าปรารถนาดีต้องหื้อเปิ้นบ่ทะเลาะกั๋นนะ เนี่ยจะได้กำอู้กำจ๋าตี้จะทำหื้อเปิ้นฮักกั๋น บ่ทะเลาะกั๋นเนี่ย ใผสามารถอู้ได้นะ คนนั้นถือว่าสร้างบุญอันยิ่งใหญ่นะ สร้างบุญอันยิ่งใหญ่ เช่น มีใผสักคนอู้หื้อคนไทยกับคนเขมรนะ บ่รบกั๋นเนี่ย คนนั้นก็ถือว่าเป๋นคนตี้มีนะ คุณูปการต่อทั้งสองนะ คือมีบารมี มีอำนาจนะ ตี้คนทั้งสองประเทศเชื่อถือ เดี๋ยวนี้ก็มีประเทศตี้มหาอำนาจใหญ่ ประเทศจีน ประเทศสหรัฐนี่เนาะ มาเป๋นตั๋วก๋างนะ มีประเทศมาเลเซียตี้เป๋นอยู่ในอาเซียนนะ ตี้เป๋นประธานอาเซียนก็ยื่นมือตี้จะหื้อคนทั้งสองประเทศเนี่ยบ่รบราฆ่าฟันกั๋นเป๋นต้น ก๋านรบราฆ่าฟันมาจากความโลภนี่แหละ ความโกรธนี่แหละนะ ความโลภอยากได้นะ ถือว่าตั๋วเก่าเสียเปรียบกา หรือว่าได้น้อย ก็เลยบ่ปอใจ๋ อย่างประมาณ มาจากความโลภ มาจากกิเลสนั่นเองนะ มาจากกิเลสนะ กิเลสมันเกิดตี้ไหนก็เป๋นเหตุทำหื้อเกิดความหายนะวุ่นวายนะ เกิดความวินาศตี้นั่นนะ ฉะนั้นคนเฮาจึงมีหน้าที่ตี้จะแก้ปัญหาด้วยก๋านหาวิธีตี้จะแก้ไข คือตั๋วกิเลสบ่หื้อมันเกิดในใจ๋นะ กิเลสในใจ๋ กิเลสตั๋วแรกเลยตี้มันมาน่ะ ก็คือความบ่ฮู้เนี่ย ศรัทธา ตี้ใน บทสวด บทสาธยายตี้ศรัทธาคงเกยได้ยินเนาะ อวิชชาปัจจยา สังขารา สังขาราปัจจยา วิญญาณัง วิญญาณปัจจยาเนี่ย คือปฏิจจสมุปบาท คือธรรมตี้มันอาศัยกั๋นเกิด มันเป๋นเหตุซึ่งกั๋นและกั๋น เชื่อมโยงเป๋นลูกโซ่นะ เชื่อมโยงหากั๋นนะ เพราะมีความบ่ฮู้เนี่ย มันจึงทำหื้อเกิดนะ ความปรุงแต่งเกิดขึ้นนะ ปรุงแต่งความคิดต่างๆ เกิดขึ้นนะ เพราะอวิชชา เพราะบ่ฮู้นะ บ่ฮู้ว่าอันนี้มันเป๋นตุ๊กข์ บ่ฮู้ว่าอันนี้มัน บ่ฮู้สาเหตุนี้ทำหื้อเกิดตุ๊กข์นะ บ่ฮู้สภาพตี้ป๊นจากความตุ๊กข์ และตี้สำคัญบ่ฮู้วิธีตี้จะแก้ตุ๊กข์เนี่ย บ่ฮู้วิธีตี้จะแก้ปัญหานะ เปิ้นฮ้องอวิชชานะ ภาษาพระเปิ้นฮ้องอวิชชา แปลเป๋นไทยก็คือความบ่ฮู้นะ ความบ่ฮู้ของคนเนี่ยนะ มันสร้างปัญหาเนี่ย แล้วจะมีประโยคตี้ว่า เออ ถ้าเฮาฮู้จะอี้แล้วบ่ทำละเนี่ย บางครั้งเนาะ นะ รู้เท่าไม่ถึงการเนี่ย คือความบ่ฮู้เนี่ยมันสร้าง ทำหื้อเกิดปัญหาต่างๆ ตวยมานักหลายนะ กิเลสตังนั้นนะ ความบ่ฮู้เนี่ยเป๋นต้นตอ เป๋นเจ้าพ่อเลยแหละนะ นะ ถ้าคนบ่ฮู้เนี่ย มันก็ทำหื้อเกิดความโขดนะ ปรุงแต่งหื้อเกิดโขดก็ได้นะ เกิดโลภอยากได้ก็ได้ เพราะว่าถ้าฮู้แล้ว บางครั้ง เอ๊ะ ฮู้แล้วก็ เฮาก็บ่น่าทำเลย บ่น่าละอู้เลย บ่น่าคิดเลยเนี่ย เพราะถ้าฮู้ผลเสียแล้วนะ ฮู้โต้ษนะ ฮู้สิ่งตี้มา มันเป๋นผลนะ วิบากตี้จะเกิดขึ้นแล้วเนี่ย นะ ก็คงบ่ทำ แต่ตี้มันทำไปเพราะมันบ่ฮู้ไง อย่างตี้ต่างประเทศเขมรเนี่ยเนาะ ประเทศกัมพูชาเนี่ย ถ้าฮู้ว่าเขมร ทหารเขมรจะต๋ายเป๋นหลายพันนายเนี่ย นะ มันก็คงบ่มาปะทะก่อน มันก็ มันทำด้วยความบ่ฮู้อะ มันเข้าใจ๋ผิดว่าประเทศไทยจะบ่ตอแย บ่หยังประมาณนั้นนะ ก็เลยทำหื้อคนนะ ตี้เป๋นบุคลากรตี้สำคัญตี้สุดนะ ชีวิตของคนนี่สำคัญตี้สุดนะ นะ อย่างชีวิตทหาร นายทหารตี้เสียชีวิตไปนะ 10 กว่านายของประเทศไทยเฮาเนี่ยนะ บางคนก็เป๋นผู้นำครอบครัว บางคนเป๋นป้อ และก็รับผิดชอบหลายอย่าง แต่เมื่อได้เสียชีพ สละชีพเพื่อชาติไปแล้วเนี่ย มันก็เป๋นผลกระทบต่อครอบครัวแน่นอนนะ ภรรยาก็จะเป๋นม่ายนะ ลูกก็จะขาดตี้พึ่งนะ แต่เดี๋ยวนี้ก็ยังดีว่าผู้ตี้ได้รับผลกระทบอันนี้ ตางภาครัฐและศรัทธาผู้ตี้หันอกหันใจ๋ก็จ้วยกั๋นนะ เยียวยาบุคคลตี้สูญเสียนะ สูญเสียชีวิต สูญเสียบุคลากรตี้มีคุณค่ากับครอบครัวนั้นๆ นะ ยิ่งบางคนนี่ลูกน้อยๆ อยู่นะ นะ ลูกน้อยๆ อยู่นะ ป้อเสียชีวิตเหียแล้วนะ เป๋นทำหน้าตี้เนี่ย ก็บางคนหันภาพนั้นก็เอ็นดูสงสาร อยากจะจ้วยกั๋นนะ จ้วย แล้วก็มอบน้ำจิตน้ำใจ๋กั๋นนะ ก็ได้เป๋นสิบๆ ล้านคนตี้ต๋ายเนาะ นะ คนตี้ต๋าย คนตี้เจ็บก็ได้หลายอยู่ประมาณน่ะ ก็สมน้ำสมเนื้อนะ ก็บ่เสียหลายนะ บ่เป๋นตี้วิพากษ์วิจารณ์เหมือนกับทหารเขมรตี้เปิ้นได้เสียชีวิตไปแล้วเนี่ยนะ มาบางคนต๋ายแล้วก็เหมือนกับหมา หมูหมา หมูหมายังต๋ายแล้วยังดี เปิ้นยังเอาไป เจ้นหมูเนาะ เปิ้นยังเอาไปแล่เนื้อไปขายไปกิ๋นได้อยู่นะ แต่ทหารตี้เปิ้นต๋ายนั่น ต๋ายเหี้ย ต๋าย บ่มีความสำคัญ บ่หันความสำคัญหยัง บ่เทิดทูนเกียรติหื้อกับทหารเลยนะ เป๋นตี้กล่าวขานกั๋นคนทั่วโลกนะ ต๋ายจ๋นคน ครอบครัวเปิ้นน่ะไปเซาะหาเอาคนเดียว ถือว่าผู้นำบ่ได้รับความผิดชอบนะ บ่รับผิดชอบในเรื่องนี้นะ แตนตี้จะ นะ เชิดชูเกียรติเปิ้นนะ เปิ้นได้เสียสละเนี่ย บ่เหมือนกับตางเฮาเนี่ยนะ ถือว่าประเทศไทยมีธรรมะอยู่นะ มีความเอ็นดูสงสารกรุณานะ เวลาคนมีประสบ มีปัญหา มีสิ่งตี้จะต้องจ้วยกั๋นเนี่ย ก็ได้เป๋นภาพตี้งดงาม เป๋นภาพตี้น่าชื่นชมยินดีกับน้ำจิตน้ำใจ๋ของศรัทธานะ ก็มีหลายๆ อย่างเจียงใหม่ของเฮาก็มีลอนะ ส่งข้าวส่งสิ่งของอาหารแห้งนะ ตลอดเถิงเงินทองตี้ไปจ้วยนะ ไปจ้วยทหาร และก็ไปเยียวยาทหารผู้ตี้สูญเสีย เสียชีวิตเพื่อรักษาธิปไตย นี่ก็ถือว่าเป๋นอัตลักษณ์ เป๋นสัญลักษณ์ของความเป๋นไทย ตี้ยังมีน้ำใจ๋ มีธรรมะอยู่ในจิตในใจ๋ของคนเฮาอยู่ ก็ผ่อหันได้นักหลายทีเดียวแหละ เวลามียามคับขันนะ ไทยถึงรักสงบแต่ถึงรบไม่ขลาดนะ นะ เป๋นละอ่อนอาตมายังฟังแล้ว เอ๊ะ รบไม่ขาด ถือว่ารบตลอดกา ลืมว่าคำว่าขลาดมี รอเรือตวยนะ ขลาด ขลาดนะ คือรบบ่กั๋ว เนี่ย นั่นเอง บ่รบง่าวนั่นนะ ภาษาเมืองเนาะ รบต้องรบฉลาดนะ รบแบบไม่ขลาดไม่กลัว เพราะว่าทำตามหน้าที่นะ ทำหน้าตี้ของทหารนี่ แต่บางตี้เปิ้นรบง่าวเนาะ แล้วก็เลยต๋ายหลายนะ ก๋านรบกั๋นกับตึงง่าวตึงนะ ตึงสองคนนั่นแหละนะ ถ้ามันรบกั๋น ว่ากั๋น ด่ากั๋นเนี่ยนะ เป๋นความง่าวความโง่อะ แต่ฮู้ คนฉลาดจะบ่ทะเลาะกั๋นน่ะ เถิงทะเลาะ แต่ทะเลาะแบบมีเหตุมีผล ทะเลาะแบบบัณฑิตเนาะ บ่เถิงกับลงมือ ใจ๊เครื่องทุนแรงประหัตประหารชีวิตกั๋น เอาชีวิตกั๋นนะ อู้กั๋นหื้อมีเหตุมีผลเนี่ย เป๋นนักปราชญ์อู้กั๋นนั่นนะ ก็บ่มีปัญหา แต่นักปราชญ์ไปอู้กับคนพาลนะ คนพาลนะ ตี้บ่มีเหตุมีผลนี่ก็ลำบากอยู่ ลำบาก ทำหื้อมันมีปัญหานะ มันมีปัญหา ซึ่งเป๋นสิ่งตี้แสดงออกหื้อเฮาได้หันหลายๆ อย่างแหละนะ ตี้สำคัญเฮาต้องมาดูตี้ตั๋วเฮานะ พิจารณาตี้ตั๋วเฮาว่าเฮามีศัตรูตั๋วร้ายกาจบ่นะ ตี้จะมายึดนะ ยึดอธิปไตยในใจ๋ของเฮาเนี่ยนะ ใจ๋ของเฮานี่ขาดนะ โดนกิเลสยึดหรือยัง ยึดครอบอาณาจักร ครอบครองใจ๋หรือยังนะ บางคนเนี่ยครอบงำ ครอบจิตใจ๋นะ ถูกกิเลสครอบงำนะ มาตี เอาเมืองขึ้นนะ เป๋นเมืองของกิเลสนะ จิตใจ๋ เปิ้นอุปมาอุปไมยว่าใจ๋ของเฮาเหมือนกับนะ เมืองเมืองนึ่งเนาะ เมืองเมืองนึ่ง ร่างก๋ายกับจิตใจ๋เหมือนเมืองเมืองนึ่งอะเนาะ เป๋นเมืองจื้อว่าเมืองกายนครนะ กายนคร กายนครนะ จื้อว่าเมืองก๋ายของเฮา ร่างก๋ายจิตใจ๋ มีจื้อว่ากายนครนะ มีประตู๋เมือง มีก๋ำแปงหลายจั๊นนะ ก็อุปมาอุปไมยเหมือนนะ ร่างก๋ายของเฮามีหนัง มีเนื้อ มีนะ มีต๋านะ มีประตู๋ตี้ต้องระมัดระวัง ตี้คอยปิดเปิดนะ ต๋า หู จมูก ลิ้น ก๋าย หมู่นี้นะ เป๋นประตู๋เมืองนะ ถ้าไปเปิดหื้อศัตรู๋เข้านี่ก็จะอันตรายนะ ศัตรู๋ก็จะมายึดปกครองได้ โดยเฉพาะ ประตู๋ใจ๋เนี่ยนะ ประตู๋ใจ๋นี่ กิเลสมันเข้าตังใจ๋นะ กิเลสมันเข้าหลายๆ ตี้นะ แต่ว่ามันมาครอบใจ๋นะ ครอบงำจิตใจ๋ กิเลสเข้าตางต๋านะ กิเลสเข้าตางต๋า เข้าตางต๋า ภาษากำเมืองว่า ต๋าหันก็เกิดตัณหาเนาะ ต๋าหันเกิดตัณหา ต๋ามันได้หัน ปุ๊ดตี้แล้วก็ได้นำกำอู้ตี้เกี่ยวกับเรื่อง กำเป๋นปริศนา หรือว่ากำตี้สอนตั๋วเก่านะ คาถาสอนตั๋วเก่านะ ศรัทธายังจ๋ำ ปอจ๋ำได้ก่อ ปุ๊ดปู๊นน่ะ ก่อนน่ะ ปุ๊ดก่อนปู๊นน่ะ ซึ่งได้นำมาอู้แต่ยังบ่จบเตื้อนะ มันมีแปดก้อตวยกั๋นน่ะนะ ว่า ของบ่ดีดูอย่าไปดูเด้อต๋านะ ของบ่ดีจ๋า ข้อตี้สอง ของบ่ดีจ๋าอย่าไปจ๋าเด้อปาก ข้อตี้สาม ของบ่ดีอยากอย่าไปอยากเด้อต๊อง ข้อตี้สี่ ของบ่ดีย่องอย่าไปย่องเด้อตั๋ว นะ ข้อตี้ห้า ของบ่ดีกั๋วอย่าไปกั๋วเด้อใจ๋ ข้อตี้หก ของบ่ดีไปอย่าไปไปเด้อตี๋น นะ ข้อตี้เจ็ด ของมีค่ามีสินอย่าไปเอาเด้อมือ นะ ข้อตี้แปด ของบ่ดีอืออย่าไปอือเด้อหู แล้วก็ปิ๊กมาก็ ของบ่ดีดูอย่าไปดูเด้อต๋านะ ปิ๊กไปวนไปวนมามันจะมีแปดข้อตวยกั๋น วันนั้นอู้ได้สักสี่ข้อนะเนาะ นะ แต่มันทบทวนแหมว่า ของบ่ดีดู นะ อย่าไปดูเด้อต๋า นะ ของบ่ดีจ๋าอย่าไปจ๋าเด้อปาก ของบ่ดีอยากอย่าไปอยากเด้อต๊อง ของบ่ดีย่องอย่าไปย่องเด้อตั๋ว ของบ่ดีกั๋วอย่าไปกั๋วเด้อใจ๋ ของบ่ดีไปอย่าไปไปเด้อตี๋น ของมีค่ามีสินอย่าไปเอาเด้อมือ ของบ่ดีอืออย่าไปอือเด้อหู นี่ แปดข้อ ศรัทธาต้านใดจ๋ำได้แล้วนะ มาฮับรางวัล ศรัทธาจ๋ำได้ฮับรางวัลเน่อ ตั้งแปดข้อเนี่ย ของบ่ดีดูอย่าไปดูเด้อต๋า ของบ่ดีจ๋าอย่าไปจ๋าเด้อปาก ของบ่ดีอยากอย่าไปอยากเด้อต๊อง ของบ่ดีย่องอย่าไปย่องเด้อตั๋ว ของบ่ดีกั๋วอย่าไปกั๋วเด้อใจ๋ ของบ่ดีไปอย่าไปไปเด้อตี๋น ของมีค่ามีสินอย่าไปเอาเด้อมือ ของบ่ดีอืออย่าไปอือเด้อหู นี่ เกี่ยวกับอวัยวะ มีต๋า หู มือ ต๊อง ปาก พวกนี้นะ เป๋นกายนคร เป๋นเรื่องของก๋าย ก๋ายเฮา ตี้ต้องระมัดระวังสอนตั๋วเก่า เพราะว่าคนเฮานี่ ใผก็สอนเฮาบ่ได้นอกจากตั๋วเฮาเอง ศรัทธา นะ แม้แต่พุทธเจ้า ถ้าเฮาไปฟังคำพุทธเจ้า คนตี้ไปฟังพุทธเจ้าเนี่ย บางคนก็สั่นหัวก็มี บ่เอาก็มีละนะ บ่เจื้อนะ บ่เจื้อก็มีหลายนะ แต่บางคนตี้มีสติปัญญานะ มีเหตุมีผลเนี่ย ก็ฟังธรรมกำสอนของพุทธเจ้าแล้วมาพินิจพิจารณา เออ แต๊ละพุทธเจ้าสอนแต๊ละเฮนะ ถูก ถูก บ่มีผิดสักข้อเลยนะ เป๋นสัจธรรมตี้พุทธเจ้าได้สอนไว้เนี่ย ก็น้อมจิตน้อมใจ๋นำเอาธรรมกำสอนเนี่ยมาใส่จิตใส่ใจ๋ แล้วนำไปพฤติปฏิบัตินะ ของบ่ดีดูอย่าไปดูเด้อต๋านะ ก็มีความหมายหลายนัยยะด้วยกั๋นเนาะ บางสิ่งบางอย่างนี่ต๋ามันได้หัน หันรูปนะ สวยๆ งามๆ ก็เมากั๋นนะ เกิดความอยากได้ เกิดความโลภนะ เกิดราคะนะ ความยินดีนะ ความใคร่อยากจะได้สิ่งนั้นมา มันก็เป๋นตุ๊กข์ อยากได้สิ่งนั้นมานะ เลยตี้บ่นึกเถิงตั๋วเก่าว่าจะมีความสามารถนะ ทำได้อย่างเปิ้นก่อนะ เอาไปเปรียบเปิ้น คนตี้เปิ้นมีศักยภาพ มีความสามารถ มีความรู้ มีทุนนักกว่านะ ก็เลยลำบากตั๋วเก่า เช่นง่ายๆ อะ หันเปิ้นมีบ้านหลังใหญ่ๆ นะ บางคนเนี่ย บ่ผ่อตั๋วเก่าว่ามีทุน มีก๋ำลังปอก่อ ก๋ำลังทรัพย์ ก๋ำลัง ตี้เฮาจะสร้างจะแป๋งได้เหมือนเปิ้นนะ ก็เลยทำเหมือนเปิ้นนะ เพราะว่าความอยากมันบัง อยากมีบ้านใหม่ๆ งามๆ เหมือนเปิ้น ก็เลยกู้หนี้ยืมสิน ส่ง 30-40 ปี๋ก็ได้ ก็เอา เพราะอยากจะได้ โดยเฉพาะคนตี้เป๋นครูบาอาจ๋ารย์น่ะ เดี๋ยวนี้ก็มีนักมีหลาย มีหนี้มีสินนะ มีหนี้มีสิน เพราะอยากมีเหมือนเปิ้นเนาะ ความอยากแล้วมันก็บ่มีปัญหา นอกจากอยากแล้วได้สิ่งตี้ตั๋วเก่าอยากมาโดยบ่ถูกต้องต๋ามกฎหมายเนาะ ไปคอร์รัปชัน ไปทำงานสิ่งตี้เป๋นมิจฉา บ่ถูกต้องนะ เป๋นสิ่งตี้ผิด ผิดกฎหมาย ผิดศีลธรรมนะ ก็ทำหื้อเกิดปัญหาในก๋านดำเนินชีวิตนะ เพราะว่ามาจากความอยาก อยาก แต่อยากแล้วเฮาทำนะ แล้วฮู้ก๋ำลังก็บ่มีปัญหา เจ้นนะ ขยันนะ ขยันทำ อดทนต่อสู้ แล้วก็ฮู้จักบริหารเงินนะ บริหารเงินหื้อจั้งเนี่ย ก็บ่มีปัญหาหยัง แต่มันจะออกนอกลู่ตี้ว่าไปหาเงินนะ แสวงหาโดยตี้บ่ถูกต้องนะ โดยมิจฉาชีพนะ โดยผิดกฎหมาย แม้อย่างประเทศจีนเนี่ย เปิ้นอยากรวยโวยอะนะ มาหลอกลวงกั๋นอะ เปิ้นฮ้องจีนสีเทาเนาะ ซึ่งเป๋นก๋านหลอกลวงกั๋นนะ ไปเจ้าวัดบางตี้บางแห่งก็ไปแป๋งเครื่องวัตถุมงคลนะ ก็อ้างว่าวัดนั้นแป๋ง แล้วก็มาขายหื้อหมู่ตั๋วเก่านั่นละ ขายราคาสูงอะ เป๋นหมื่นเป๋นแสนก็มีเนี่ยนะ ก็อ้างว่าเป๋นของวัดนี้จากวัดนี้นะ ขลังศักดิ์สิทธิ์หยังประมาณนั้น จริงตั๋วแป๋งมาจากลูกบ้านมาแล้วนะ มาจุกั๋น จีนจุจีนนะ จีนหลอกจีนนะ ได้เงินมาโดยร่ำรวยโวยอะ แต่มันผิด เดี๋ยวนี้ก็ไปประเทศไหนก็เดือดร้อนนะ รัฐบาลจีนก็ติดต๋ามข่าวคราวเรื่องนี้ก็หื้อส่งตั๋วบุคคลประเภทนี้ไปประหารชีวิตนะ เปิ้นเอาจริงเอาจังเรื่องนี้นะ ในเมืองไทยเฮาก็มีจีนสีเทามากั๋นนักหลายนะ จีนสูนเหรียญ จีนสีเทาหมู่เนี่ยนะ เป๋นก๋านทำมาหากิ๋นบ่ถูกต้องนะ แบบสีเทาๆ นะ แล้วก็มีบุคคลบางคนนะ นักก๋านเมืองก็เนี่ย หรือว่าคนในประเทศไทยเนี่ย ก็ทำลักษณะเขานี่ก็มีนะ ก็เลยทำหื้อเป๋นปัญหานะ เป๋นปัญหานะ บางครั้งก็ถูกหลอกถูกลอง อย่างเช่นแก๊งคอลเซ็นเตอร์เนี่ย ก็มีบุคคลหลายบุคคลตี้อยู่เบื้องหลังนะ ตี้จะหลอกลวง เพราะว่ามันได้เงินได้ง่ายเนาะ ไปหลอกลวง หลอกคนนั้นหลอกคนนี้ ก็มีหลายคนตกเป๋นเหยื่อเนาะ นะ ตกเป๋นเหยื่อนะ ศรัทธาก็คงจะมีอยู่บ้านแต่ละบ้านเนาะ จะมี เช่นเปิ้นแป๋ง มันมีก๋านแสดงหลายๆ คนนะ ร่วมมือกั๋นนะ ก็มีโทรศัพท์มาจากธนาคารนั้นธนาคารนี้ว่ามีอันนั้นมีนี่หลอกนะ ถามมา ถามข้อมูล สอบถามข้อมูล เพื่อจะหื้อตก เพื่อตี้จะหื้อเข้าล็อกเขาอะนะ เข้าล็อกเขานะ เป๋นก๋านวิธีหาเงินง่ายๆ นะ หาเงินง่ายๆ แบบนี้ก็มิจฉาชีพนะ ก็เกิดขึ้นแล้วทั่วโลก บ่ใจ้เฉพาะเมืองไทยหรือว่าตี้ใดตี้นึ่งนะ ทั่วโลกเลยนะ ลักษณะนี้แก๊งคอลเซ็นเตอร์ แต่มันมาบูมอยู่ตี้เมืองไทยและอยู่ตี้ใก้ๆ อาเซียนนี่นักนะ เช่นเขมรนี่เป๋นศูนย์ก๋างเลยล่ะนะ ตี้หลอกลวง หลอกลวงคนในประเทศไทยเฮานะ และคนในเขมรนะ และทั่วโลกเลย เพราะว่ามันเกี่ยวกับก๋านทำมาหากิ๋น พวก 18 มงกุฎ พวกเอาเปรียบสังคม หลอกลวงน่ะนะ ถือว่าเป๋นภัยร้ายกาจเช่นเดียวกั๋น แต่ถ้าเฮาฮู้ทันด้วยมีสติปัญญาอย่างตี้กล่าวอะนะ ฮู้ว่า โอ้ อันนี้นี่เนี่ย ฮู้ตัน บ่เอาความโลภเป๋นตี้ตั้ง บางคนอยากได้เนี่ย มันมีแล้วบางคนนะ แต่งตั๋วจั๊ดดีอะ มาตี้วัดนะ จะเอากฐินผ้าป่ามาทอดหื้อ แต่ขอทุนไปก่อนนะ บอกว่าจะนำทุน ระดมทุนหื้อได้เป๋นล้านๆ เป๋น 10 ล้าน 20 ล้านเนี่ยนะ แต่ช่วงนี้เงินยังช็อตอยู่ ขอไปลงทุนได้ก่อนก็สักแสนเนี่ย พอความอยาก อยากจะได้เงินล้านน่ะ เจ้นกรรมก๋านแก่วัด ไวยาวัจกรวัด เออ เข้าท่าแล้ววัดเฮาก็จะมีแป๋งมีสร้างเนี่ย ก็จะเข้าล็อกของเขา จะโดนหลอกนะ โดยตี้ไปเบิกเงินมาเป๋นแสน หื้อตั้งคำถามไว้เลยนะ เอา ถ้าคุณปรารถนาดีจริง อยากจะเอาเงินกฐินผ้าป่ามาทอดจริงๆ แหละนะ ทำไมถึงมีลักษณะรูปแบบนี้ตวยนะ มันก็ทำจ๋นคนหลอก คนเจื้อนั่นน่ะนะ ทำจ๋นคนเจื้อ นี่ ก็มีหลายวัดหลายวา แม้แต่วัดอาตมาก็ยังมี แต่ฮู้ตันมันก่อนนะ ฮู้ตันมันก่อน อันนี้ก็อู้เผื่อหื้อวัดใดตี้ฟัง หรือว่าศรัทธาท่านใดตี้เป๋นวัดนั้นก็ไปบอกในส่วนนี้ตวยว่าระมัดระวัง 18 มงกุฎนะ ตี้มิจฉาชีพตังหลาย บ่ทำต๋ามความถูกต้อง บ่ดำเนินต๋ามสัมมาชีพนะ บ่ดำเนินต๋ามสัมมาชีพ แม้แต่ข่าวปัจจุบันนี้ก็ยังมีเนี่ย ตี้วัดพระบาทน้ำพุเนี่ย เกี่ยวกับเรื่องอ้างอิงนี่ มีแนวโน้มตี้จะเป๋นจริงต๋ามข่าวนะ ตี้ไปแอบอ้างวัดหากิ๋นเนี่ยนะ ไปแป๋งนั่นแป๋งนี่ แป๋งบ้าน ซื้อรถ ซื้อหยังนะ ซึ่งมันมีมูลนะ มูลความเป๋นจริงนะ ส่วนนึ่ง ก็กำลังอยู่ในก๋านพิจารณา ในก๋านสอบสวนนะ สืบสวนสอบสวนอยู่นะ นี่ก็มาจากกิเลสตังนั้น ศรัทธา ความโลภ ความอยากได้อะนะ กิเลส ความอยากได้ทำหื้อเกิดปัญหาขึ้นนะ ทำหื้อเกิดความสูญเสีย เกิดความเสียหายนะ นักหลาย อันนี้อู้หื้อท่านผู้ฟังตังหลายฟัง บางครั้งเกิดจากกิเลส และก็ตี้สำคัญเฮาต้องสอนตั๋วเฮานะ อย่างได้ยกกำอู้กำค่าวของจาวล้านนา นักปราชญ์ล้านนาเปิ้นตี้ได้ผูกกำไว้ว่า ของบ่ดีดูอย่าไปดูเด้อต๋า นะ บางอย่างนี้ ในความหมายนัยยะนึ่งก็คือ ของบางอย่างตี้มันดูแล้วมันเกิดกิเลสนะ เกิดปัญหาเฮาก็บ่ต้องดูนะ บ่ต้องดู มันทำหื้อชีวิต หื้อใจ๋เฮาเศร้าหมอง ก็บ่ต้องดูมันนะ แม้แต่ดูใน เดี๋ยวนี้ยิ่งเป๋น มันควบคุมยากลำบากนะ หมู่สื่อหมู่หยังตังหลายเนี่ยนะ ดูแล้วก็เป๋น มันมีเป๋นมีดสองคมนะ สองด้าน ถ้ากำบ่ดี นั้นบ่ดีก็จะเป๋นพิษเป๋นภัย เพราะว่าสื่อต่างๆ มันก็ โดยเฉพาะ มิจฉาชีพเนี่ยมันจ้องตี้จะหื้อเฮาเป๋นเหยื่อมันนะ ตกเป๋นเหยื่อ โฆษณาชวนเชื่อนะ โฆษณาชวนเชื่อ แล้วก็เป๋นเฟกนิวส์ ตี้ข่าวปลอม ข่าวบ่ถูกเนี่ย เฮาเสพหมู่นี้นะ ทำหื้อเฮาไปเสียเวลากับสิ่งนั้นน่ะนะ แตนตี้เฮาจะ เอ๊ะ มันเป๋นจ๋ำเป๋นต่อก๋านดำเนินชีวิตเฮา เฮาไปติดต๋ามนั้นก็ทำหื้อจิตใจ๋เฮาเครียดก็มีนะ บางคนนะ ไปดูไปนั่นไปนี่ไปอินนะ ไปใช้อารมณ์ บางครั้งถ้ามันตรงกับความคิดของตั๋วเก่าก็ เออ ดีแล้ว อย่างประมาณนั้นนะ ตั้งตี้ถาม เฮาต้องมีใจ๊สติปัญญานักๆ ก่อนเนาะ ทบทวนวิจารณญาณ ต้องใจ๊สติปัญญาหื้อสูงๆ ถึงจะบ่เป๋นเหยื่อเขา บ่ตกเป๋นเหยื่อนะ โดยเฉพาะพระสงฆ์องค์เจ้าเหมือนกั๋น เปิ้นมีเมตต๋าเนาะ ต๋นเมตต๋า หยังก็นะ หื้อหมดเนี่ยนะ ก็เลยเกิดกรณี หลายๆ วัดหลายวาถูกหลอกลวง ถูกแอบอ้างนะ แอบอ้าง ก็ทำหื้อเกิดผลเสียนะ เสียวัดเสียวาได้นะ บางครั้งเขาเสพ เขาฟังหรือเขาดูแล้วนะ มันก็เจื้อไปโตยสื่อโตยหยัง จริง มันตึงถูกและบ่ถูกอยู่ในหั้นน่ะนะ เฮาต้องฟังสองหลายๆ ด้านเนาะ ศึกษาหลายๆ ด้าน ฟังหลายๆ สื่อนะ บางสื่อก็มีอคติก็มีเนาะ บางสื่อจะเป๋นก๋างๆ นี่ก็มีน้อย ส่วนมากเลยเอียงไปตางใดตางนึ่งนะ แต่สื่อ ยิ่งสื่อตี้เกี่ยวกับก๋านเมืองพวกเนี้ยนะ ทำหื้อเอียงได้ง่ายนะ บ่ฮู้จะเจื้อหยัง เจ้น เฮาดูเรื่องก๋านรบกั๋นอย่างเนี่ยเนาะ มันมีติ๊กต็อกก็มี ยูทูบก็มีอย่างเนี่ย ลงไป ถ้าเฮาบ่ได้พิจารณา เฮาจะเจื้อเลยนะ จะลึเจื้อไปเลยก็มีนะ ทั้งตี้บ่ตรวจสอบดีๆ ว่า เออ มันจริงก่อ นะ เดี๋ยวนี้เขาเอาภาพ เพราะว่าภาพ AI นะ แป๋งนะ เป๋นนั่นเป๋นนี่ เอาหัวคนไปใส่หัวสุนัขนะ ไปใส่สัตว์เดรัจฉานเนี่ย เอาตุ๊เจ้าไปขี่รถ ซิ่งรถหยังก็ได้นะ เป๋นอิริยาบถตังหลายได้หมดเลยนะ นะ ซึ่งเป๋นสิ่งตี้มีผลกระทบต่อก๋านดูอะนะ สิ่งเหล่าเนี้ย สิ่งตี้เฮาบ่ควรดู บ่ควรหื้อความสำคัญก็เป๋นสิทธิ์ของเฮานะ แล้วมันดูแล้วเป๋นโต้ษ เป๋นตุ๊กข์นะ บ่ม่วนใจ๋ก็หยุดเนี่ยนะ อันนี้เป๋นกำสอนตางล้านนาเปิ้นนะ นักปราชญ์ล้านนาเปิ้นได้ผูกกำว่า สิ่งตี้บ่ควรดูนะ บ่ควรดู อย่าไปดูเด้อต๋า มันจะเป๋นโต้ษ บ่เป๋นประโยชน์หยังนะ มาดูตี้ตั๋วเฮาดีกว่า ดูครอบครัวเฮาดีกว่านะ บางครั้งใจ๋เฮาไปดูตี้อื่นเนาะ ไปอยู่อื่นอยู่ไก๋นะ เรื่องอื่น เรื่องคนอื่นเนี่ยสนใจ๋นัก เรื่องอันนั้นเรื่องนี้ เรื่องคนดัง เรื่องดารา เรื่องนักร้องอย่างนั้น ใจ๋มันจะไปอยู่ปู๊นน่ะนะ แตนตี้จะมาอยู่ตี้ก๋ายกับใจ๋ของเฮาเนี่ยนะ ก๋ายเวทนาจิตธรรมเนี่ยนะ อยู่ตี้ก๋ายกับใจ๋เฮานี่แหละสำคัญนะ นะ สำคัญนะ มาดูนี่ดีกว่า ดูก๋ายนะ ดูก๋าย ดูเวทนาจิตธรรมเนี่ยนะ จะบ่เป๋นตุ๊กข์นะ เพราะว่าดูแล้วมันฮู้ความจริงไง ดูแล้วมันฮู้ความจริง ดูแล้วฮู้ความจริงอย่างใด ตางพุทธศาสนาสอนหื้อดูก๋าย เริ่มตั้งแต่ดูแยกก๋าย แยกรูปแยกนามออก แยกก๋ายแยกใจ๋ของเฮาเนี่ย ก๋ายใจ๋ของเฮาเนี่ย แยกเป๋นอวัยวะ ส่วนนั้นส่วนนี้เนี่ย ก็เป๋นหลักก๋านตางพุทธศาสนาอยู่แล้วนะ ศรัทธา พระองค์สอนพิจารณาเรื่องอสุภกรรมฐานในร่างก๋ายนะ อสุภะร่างก๋าย ในร่างก๋ายเฮาเนี่ย มีแต่ของเหม็นๆ ทั้งนั้นเลยนะ เป๋นสิ่งตี้ อะหยังอะ เป๋นสิ่งเก็บ เป๋นภาชนะตี้เก็บของเสียนะ อยู่ในร่างก๋ายเนี่ยนะ เก็บของเสีย เก็บนะ ของเน่า ของบูด ของเน่าอยู่ในนี้หมดเลยนะ เพราะว่าจากก๋านตี้เฮาได้รับประทาน ได้กิ๋น ได้นั่นนี่ต่างๆ เนี่ย เอาลงในนี้หมดนะ ลงในต๊องหมดอะ ต๊องก็เหมือนตี้เก็บสิ่งทุกสิ่งนะ ทั้งสิ่งตี้เป๋นประโยชน์และบ่เป๋นประโยชน์นะ สิ่งตี้เน่าตี้หยัง พิจารณาเถิงนะ มองทะลุเถิงนั้นนะ ในหลักก๋านพุทธศาสนาก็สอนหื้อตุ๊เจ้าไปพิจารณา เจ้นเวลางานศพแม่นก่อศรัทธา อนิจจา วต สังขารา อุปปาทวยธัมมิโน อันยิ่งพิจารณาศพนะ บ่ใจ้พิจารณาผ้านะ พิจารณาศพนะ กำว่าอนิจจา วต สังขารานะ อนิจจา วต สังขารา แต่มันมีผ้าตี้พุทธเจ้าหื้อพิจารณาเช่นเดียวกั๋นนะ ผ้าก็หื้อพิจารณา หื้อไตร่ตรอง หื้อพิจารณาโดยแยบคาย จะใช้ปัจจัยสี่นะ ใช้ ช้ปัจจัยสี่ จีวรก็ดี อาหารก็ดี แต่ในส่วนของก๋านพิจารณาร่างก๋ายเนี่ย หื้อหันความจริงเนี่ย เจตนารมณ์จริงๆ ในตางพุทธศาสนา หื้อหันความจริงนะ อันนี้จึงพุทธเจ้าสนับสนุนหื้อพระดูภาพเปลือยภาพโป๊เลยเหรอ นะ ศรัทธา นะ หื้อดูภาพเปลือยภาพโป๊นะ แต่สมัยก่อนนั้นมี นะ นางสิริมาที่งามนะ เป๋นหญิงโสเภณีตี้ขายตั๋ว แต่เปิ้นสมัยนั้นเปิ้นฮ้องว่านครโสเภณีนะ หญิงงามเมืองนะ คือเป๋นหน้าเป๋นต๋าของชาวเมือง ของเมืองเมืองนั้นน่ะนะ ถือว่าใผมาแล้วต้องได้หันโฉม หันหน้าต๋า หันหุ่นฮ่างของนางนะ ใผก็เป๋นตี้ยอมฮับว่านางนี้สวยงาม งามจ๋นทำหื้อคนนี่จิตใจ๋ บุรุษตังหลายได้หันก็จิตใจ๋หวั่นไหวนะ เพราะความงามของนางนะ อดใจ๋บ่ได้ แม้แต่พระสงฆ์สามเณรก็หันรูปของนางก็ยังหวั่นไหวนะ บางคนนะ บางต๋นนะ บิณฑบาตแล้วบ่กิ๋นข้าวกิ๋นน้ำแล้ว เพราะว่านึกเถิงแต่หน้าของนางนะ มันงามเนี่ย มองหันมันงาม แต่เมื่อนางต๋ายแล้วเนี่ย พระพุทธองค์จะได้หื้อพระสงฆ์นี่ได้หันความงาม มันงามแต๊งามจริงก็ประมาณ หันความจริงของสังขารนะ นะ หื้อพิจารณานะ น้ำเหลืองน้ำอะหยังต่างๆ ไหลออกจาก แต่ก่อนบ่มียาฉีดยาหื้อมันอะหยัง ฟอร์มาลีนกั๋นเนาะ ฉีดหื้อมันแข็งตั๋ว หื้อมันบ่เน่าบ่เฟะนะ แต่สมัยก่อนมันเป๋นธรรมชาตินะ จะใก้จะปองอืดขึ้นละนะ เริ่มตั๋วปองใหญ่ขึ้นนะ นะ เริ่มเขียวนะ ขาวก็มาเป๋นเขียวหนังนะ ต๋าก็ถลนออกเนี่ย ก็หื้อพิจารณา หื้อตุ๊เจ้ามาพิจารณานะ เพื่อตี้จะหื้อเกิดหันความจริงสังขารว่าตังในมันมีแต่สิ่งสกปรกตังนั้นเลยนะ ตี้ตึงวันนี้คนปกปิดไว้เนาะ ปกปิดไว้นะ ปกปิดไว้ แม้แต่เฮาไปเข้าห้องน้ำเนี่ย ก็ยังจ๊ะของตั๋วเก่าแม่นก่อ ศรัทธา จ๊ะของตั๋วเก่านะ ตดคนอื่นนะ โต้ษว่าตดคนอื่นเหม็นเนี่ย ตั๋วเก่าลองดม มันก็ยังบ่ดมของตั๋วเก่านะ แต่ก็ยังมีอคตินะ มันยัง เถิงจะเหม็นก็ยังบ่เหม็นเหมือนคนอื่นเนี่ย แต่จังใดเถิงจะเหม็นเยอะนะ ตังตด ตังอุจจาระปัสสาวะเนี่ยนะ มีแต่ของเหม็นๆ ตังนั้นนะ ตี้อยู่ในร่างก๋าย นี่เจตนารมณ์จริงๆ เกี่ยวกับก๋านดูเนี่ยนะ หื้อดูแล้วเกิดสติปัญญานะ ตี้จะบ่หื้อเกิดกามราคะนะ มันยับยั้งชั่งใจ๋ได้นะ หันความตี้บ่งามนะ จริงๆ แล้วมันบ่งามตังในนะ หื้อหันทะลุปรุโปร่งไปนะ หันตับไตไส้ปอด หันทุกสิ่งทุกอย่างในร่างก๋ายนะ เปิ้นฮ้องว่าอาจ๋ารย์ใหญ่เนาะ ในโฮงยา ในโรงพยาบาลเนี่ย จะเป๋นอาจ๋ารย์สอนนะ สอนแพทย์ สอนพยาบาลนะ เกี่ยวกับอวัยวะส่วนนี้มันเดินทางมาอย่าง กิ๋นข้าวแล้วมันไปไหนนะ แล้วมันไปตางใดพ่องเนี่ยนะ อวัยวะอันนี้ทำงานจะใด เวลาคนเจ็บ อันนี้จะมาจากส่วนไหนเนี่ยนะ ประสาทเส้นส่วนใดเป๋นจะใด ศึกษา หื้อนายแพทย์นะ คนตี้จะเรียนแพทย์ เรียนหมอนะ ก็ผู้ตี้จะรักษาพยาบาลนะ ได้ดูส่วนนี้นะ เป๋นอาจ๋ารย์สอนนะ ตี้บ่ต้องอู้ละนะ เพียงแต่สละอวัยวะหื้อคนดู ถ้าไปดูแบบนั้นบางคนดูบ่ได้นะ เป๋นลมก็มีนะ บางคนกั๋วก็มีเนาะ กั๋วผีนะ กั๋วผีนะ ไปดูคนนะ จริงก๋านจัดงานศพเนี่ย หื้อคนไปดูความจริงนี่แหละ แต่เดี๋ยวนี้มันปกปิดไว้หมดเนาะ ร่องก็ร่องงามๆ นะ ประสาท ทำประสาทงามโตยนะ หลายๆ อย่างเฮาบ่ได้หัน บ่ได้หันตั๋วตนตี้แท้จริงของศพนะ บ่ได้หัน แต่ แต่เปิ้นแป๋งปราสาท เป๋นแป๋งหมู่นี้ก็เพื่อตี้จะสอนคนตางอ้อมเหมือนกั๋นละนะ ว่ามีบ้านอันงามเหมือนปราสาทก็ยังถูกเผาอยู่ เฮาก็ละ เฮาก็ไป เอาไปตวยเฮาบ่ได้นะ นะ เป๋นก๋านสอนกั๋น เถิงจะเผาแล้วก็ยัง นะ ไปตวย ติดตวยบ่ได้นะ ก็ยังเป๋นขี้เถ้าอยู่ตี้ป่าเห้วนั่นแหละนะ ตี้ก๋องฟ้อนนะ นะ นี่เป๋นก๋านสอน เป๋นปริศนาธรรมนะ แต่จะได้หื้อดูเนี่ย เป๋นดู หื้อดูความจริง หันความจริงของร่างกายของคนเฮา หันศพหันซากแล้วมันจะเกิดธรรมสังเวชนะ หื้อคนได้กึ๊ดได้พิจารณาเถิงเนี่ยนะ นึกเถิงความต๋าย มรณสติตวยอะนะ จะนึกเถิงส่วนนี้ เพื่อตี้จะหื้อคนบ่ประมาทนะ คนแต่ก่อนเปิ้นก็ฉลาดนะ สอนคนตางอ้อมด้วยผ่านก๋านพิธีกรรมตางศาสนา พิธีกรรมตางเกี่ยวกับงานศพงานอย่างต่างๆ นี่นะ สอนคนตังนั้นนะ ศรัทธา ตั้งแต่ล้างอาบน้ำศพนะ มัดมือศพหมู่เนี่ยนะ สอนคนตังนั้นเลย ศรัทธาท่านผู้ฟัง นี่เกี่ยวกับเรื่องก๋านดูนะ ว่าสิ่งบ่ดีดูอย่าไปดูด้วยต๋า แต่สิ่งตี้ดูควรดูเนี่ย นะ มันพิจารณา แต่คนส่วนนักบ่มีค่านิยมตี้อยากจะดู มันก็ดูแล้วก็เกิดสยะสยง เกิดความกั๋วพ่อง อย่างพ่อง บ่กล้ามาดูนะ บางคนบ่กล้าดูหน้าศพเนาะ ศพมันบ่เหมือนสมัยยังมีลมหายใจ๋อยู่ มันก็ มันยิ่ง 7 วัน 8 วันเนี่ย โอ้ สมัยก่อนยิ่งบ่มีน้ำยาฉีดศพแล้วนะ มันก็ยิ่งเปลี่ยนแปลงนะ ไปในต๋ามธรรมชาตินะ เพราะว่าธรรมชาติของคนเฮาเนี่ย มันก็คืนสู่ธรรมชาตินะเนาะ ดินสู่ดิน น้ำสู่น้ำ ลมสู่ลม ไฟสู่ไฟนะ ธาตุของคนเฮานี่ก็จะธาตุลมไปก่อน แม่นก่อศรัทธาท่านผู้ฟังนะ หมดลมก่อน หมดลมหายใจ๋ ธาตุต่อมาก็เป๋นธาตุไฟ ตั๋วก็จะเย็นแข็งไป แม่นก่อนะ เพราะว่าธาตุไฟมันหมดไปแล้วนะ ไปสู่ธรรมชาตินะ ธาตุไฟก็ไปแล้ว ต่อมาก็ธาตุน้ำเนาะ น้ำก็เกี่ยวกับน้ำอยู่ในร่างกาย น้ำหลอด น้ำเลือด น้ำหนอง น้ำอะหยังต่างๆ นะ น้ำปัสสาวะ น้ำอุจจาระ อะหยังต่างๆ อยู่ใน เนี่ย ร่างกายก็เหี่ยวแห้ง แห้งเหลือแต่กระดูกนะ เหลือแต่ธาตุดิน นี่ เหลือแต่ธาตุดิน นี่ ก๋านไปดูศพเนี่ย เปิ้นพิจารณาศพ แต่เดี๋ยวนี้มันเป๋นแฟชั่นไปแล้วเหรอ แต่งตั๋วไปอวดกั๋นพ่องก็มี งานศพ งาน นะ นะ ใค่หัวกั๋นเหิดเหิด ใค่ ก็มีเป๋นว่า อะหยังเปิ้นว่าน่ะเนาะ งานศพจะเหมือนงานปอยอะนะ เปิ้นว่านะ นะ จะรื่นเริงบันเทิงกั๋น นะ แต่เปิ้นหื้อไปพิจารณาเถิงธรรมสังเวชนะ หื้อหันสัจธรรมชีวิตของคนเฮา หื้อเรียนฮู้ธรรมชาติสัจธรรมในส่วนนี้ เออ ความจริงมันเป๋นจาอี้เน่อ นะ โดยเฉพาะสอนพระสงฆ์ หื้อพระสงฆ์ตุ๊เจ้าเนี่ย หื้อไปพิจารณาเรื่องซากศพนะ เรื่องซากศพ อันนี้เกี่ยวกับเรื่องก๋านดูนะ ดูแล้วมันเกิดสติปัญญานะ อันนี้ควรดู แต่บางคนบ่อยากชอบดูไง คนทั่วไปนะ เกิดความกั๋วนะ ยิ่งไปดูตี้สุสานหรือว่าป่าเหี่ยวเปลียวๆ ตี้มันอยู่ไก๋บ้านคนเนาะ มันวังเวงว้าเหวนี่กั๋วใหญ่เลยนะ ก็มีบางรูปบางต๋นตุ๊เจ้าเปิ้นไปพิสูจน์ความบ่กั๋วของท่านนะ จะบ่กั๋วผีนะ เป๋นวัดจิตตี้มั่นคงมีสมาธิก่อนะ ไปตี้ป่าจ๊าเลย ไปนอนป่าจ๊านะ ถ้ามันมีก็จะได้แผ่เมตต๋าหื้อนะ ถ้ามันมา บ่ใจ้มันมี ถ้าเปิ้นมานะ มาขอส่วนบุญเนี่ยนะ แต่จะจิตแข็ง จะจิตแข็ง ทนรอตี้จะสนทนาธรรมกับผีก่อ ก็จะล่นก่อนนะเนาะ นะ โอ้ มาแล้วเนี่ย ก็จะจีวรปิ๋วแว่นแล้วนะ ถ้าจิตใจ๋บ่แข็งพอเนาะ นะ อยากจะดูอะ แต่บางคนเรื่องดูเนี่ยนะ อยากจะเห็นในสิ่งที่มันผิดวัตถุประสงค์ เวลานั่งสมาธินะ อยากจะเห็นนั่นเห็นนี่นะ นะ อยากจะเห็นเลขนะ อยากจะเห็นเลขเห็นหวยนะ ว่างวดนี้จะออกอะหยัง นั่งแล้วใค่หันจะๆ สักครั้งลอ มันเลยเป๋นผิดวัตถุประสงค์ในก๋านนั่งสมาธิ อยากจะหันนะ เปิ้นว่าชอบหัน บ่ใจ้หันชอบเนาะ ถ้าหันชอบนี่ก็คือดูแล้วเกิดสัจธรรม ชอบหัน หันนั่นหันนี่ หันอิทธิปาฏิหาริย์ต่างๆ คนส่วนนึ่งอะชอบแบบนั้นนะ นั่งสมาธิแล้วนะ เพราะว่ามันเป๋นธรรมชาติตี้เกิดกับจิตคนเฮานะ มันจะหันเป๋นนิมิต เปิ้นว่าเป๋นนิมิตนะ เช่นจิตมันสงบแล้วเป๋นนิมิตนะ เป๋นเครื่องหมายนะ เป๋นภาพนั้นภาพนี้หื้อเกิดขึ้น โดยเฉพาะคนตี้ใก้ใจ๋จะขาดแล้วเนี่ยนะ ถ้าจิตเป๋นสมาธิแล้วมันก็จะหันภาพตี้ปรากฏแก่จิตใจ๋ของคนนั้น ถ้าภาพดี ภาพดีตี้หันแล้วเป๋นภาพสวรรค์ เป๋นภาพนั้นภาพนี้ มันก็จะทำหื้อจิตคนนั้นสบายนะ ดีใจ๋ว่า เออ เฮาได้ไปสวรรค์แล้ว ประมาณนั้นนะ แต่ถ้าหันภาพบ่ดี หันภาพนรก หม้อนรก อย่างประมาณนั้นนะ หันคนจะฆ่า หันคนนะ หรือว่าหันก๋านฆ่า หันก๋านอย่างต่างๆ ตี้เป๋นเกี่ยวกับภาพตี้มันเกิดขึ้นกับมโนใจ๋ มโนเกิดขึ้นกับใจ๋เขานั่นนะ เขาก็จะกั๋วนะ เกิดความกั๋วแล้วก็นะ เกิดปฏิกิริยาต่อต้านนะ บ่อยากจะหัน ว่าหันแล้วน่ากั๋วนะ หันแล้วน่ากั๋ว แล้วก็ทำหื้อจิตใจ๋ของเขานะ กระวนกระวาย ตกใจ๋ กรีดร้องนะ ออกมาก็มีบางคนนะ หัน เพราะว่าถ้าอยากจะหันก็ไปสังเกตคนตี้อยู่ในโฮงยานะ บางคนตี้อาก๋านล่อแร่แล้วตี้ใก้จะไปเนี่ยนะ ช่วงตี้จิตมันสงบนะ จริงๆ มันจะหันลักษณะนั้นนะ เขาว่าหันนิมิต หันเครื่องหมายนะ มันเกิดกับทุกคน แม้แต่ยังบ่ล่อแร่ ถ้าเฮาทำสมาธิ ทำสมาธิ สมาธิตี้มั่นคงเนี่ยจะหันนะ แล้วคนได้หันภาพต่างๆ แล้วก็จะเกิดความกั๋วว่า โอ้ ถ้าเฮาทำความชั่วแบบเนี้ยนะ มันจะเกิดแบบนี้เนาะนะ ก็เลยเกิดสติปัญญา จะตั้งจิตตั้งใจ๋ ตั้งสัจจะอธิษฐาน เฮาบ่จะทำความชั่วแล้วนะ จะตั้งมั่นในความดี เพราะว่ามันเป๋นภาพนิมิตตี้ดีเกิดขึ้นกับเฮานะ เกิดขึ้นกับเฮานะ มันเป๋นลักษณะนั้นนะ ภาพนิมิต อย่างเวลาเฮาฝันเนี่ย คล้ายๆ ลักษณะนั้น คนตี้หมั่นแผ่เมตต๋าเนี่ยจะฝันดีนะ ถ้าฝันก็ฝันดี ถ้าบ่นั้นก็บ่ฝันเลย เพราะว่าจิตมันสงบดีเนาะ แผ่เมตต๋า แผ่ความปรารถนาดีเนี่ย อานิสงส์ 11 ประก๋านเนาะ ศรัทธานะ ขณะตี้นั่งเจริญเมตต๋าภาวนาเนี่ย แล้วเฮาไปหลับไปนอนเนี่ย นอนหลับง่ายสบายนะ นอนก็ม่วน บ่ฝันร้ายเนี่ย เป๋นอานิสงส์ของก๋านเจริญเมตต๋าภาวนานะ เมตต๋าภาวนานอนม่วนนะ บ่นอนสะดุ้งนะ บ่ตกใจ๋กั๋ว บ่กั้ง ใผตี้นอนกั้งบ่อยๆ อย่างบ่อยๆ เนี่ย เปิ้นบอกว่าส่วนนึ่งบ่เจริญเมตต๋าเนาะ บ่เจริญเมตต๋าภาวนา ฉะนั้นศรัทธาตี้ฟัง ก็สอนลูกสอนหลานเอาเนาะ บอกแนะนำลูกหลานนะ ใผตี้ลูกหลาน หันลูกหลานนอนกั้งนอนฝันอหย่างบ่ดีนั่นต่างๆ นั่นนะ หื้อเขาหมั่นแผ่เมตต๋านะ สัพเพสัตตา สัตว์ทั้งหลายนะ หรือว่าคนทั้งหลายตี้เกิดมาเป๋นเพื่อนร่วมเกิดแก่เจ็บต๋ายเนี่ย มีความสุขเด้อ อย่ามีความตุ๊กข์เด้อเนี่ย ประมาณนั้นน่ะนะ บอกนะ แผ่เมตต๋าปรารถนาดีนะ บ่ต้องว่าเป๋นกำบาลีก็ได้นะ ครับ กำไต หรือว่าความหมายตี้เฮาหวังดีกับคนตี้เกิดมาร่วมโลกเนี่ยนะ เนี่ย หื้อเขาปรารถนาดีจ้าน่ะ มันจะเป๋นผลนะ เป๋นผลต่อลูกหลาน ต่อคนปฏิบัตินะ ซึ่งเป๋นสิ่งที่พิสูจน์ได้นะ อันเนี้ยธรรมะของพระเจ้าเนี่ยพิสูจน์ได้นะ แล้วก็ได้ผลอย่างที่พระองค์ได้ตรัสไว้นะ คนที่มีแผ่เมตตานะ แผ่เมตตาบ่อยๆ นะ แผ่เมตตาบ่อยๆ ต้องแผ่จริงๆ บ่ใจ้แผ่กับปากนะ แผ่ด้วยใจ๋ ใจ๋ต้องมีจริงๆ ต้องมีความปรารถนาดี บ่ใจ้จิตใจ๋รังเกียจเดียดฉันท์ ตั้งข้อจับผิดคนอื่น จะเอาจับโต้ษคนอื่น เนี่ย ประมาณนั้นนะ นะ เป๋นลักษณะนั้น ส่วนนึ่งแหละ คนจะมีลักษณะเนี้ยเนาะ นะ เวลาผ่อก็ผ่อแต่จุดบ่ดีของเปิ้นนะ จุดดีๆ ตังหลายนะ ควรจะผ่อเหมือนผ้าขาวเนาะ คนไปผ่อกับตี้มันดำๆ เป๋นจุดๆ นั่นนะ ผ้าขาวผืนจั๊ดใหญ่ละ แต่บ่ผ่อส่วนนักส่วนหลายมันขาวมันก็ นะ ส่วนดำๆ น่ะ คนจะไปผ่อต้านหั้น ฉันใดก็ฉันนั้น คนเฮาบางคนน่ะ บ่ใจ้ทุกคนน่ะนะ ไปผ่อในส่วนที่เลวของเปิ้นน่ะนะ ไปส่วน บางครั้งอะ คอยจะซ้ำเติม คอยจะเหยียดหยาม คอยจะประณาม นะ คอยจะประณาม อันจริงคนที่ผิดพลาดไปแล้วน่ะ เป๋นธรรมะตี้เฮาจะเจริญก็คือกรุณาธรรมนะ เอ็นดูสงสาร คนที่ผิดพลาดถือว่าคนที่น่าสงสารนะ แม้แต่พระสงฆ์องค์เจ้าเถิงผิดพลาดน่ะ ควรจะสงสารเปิ้นนะ สงสาร ใผก็ต๋ามละตี้ผิดพลาดไปแล้วน่ะนะ เพราะว่าบางครั้งมันถูกกิเลส พ่ายแพ้ต่อกิเลสเนาะ เฮาก็ควรเจริญกรุณาธรรม สงสารนะ ตี้จะจ้วยนะ ตี้จะจ้วยเปิ้นจะได้นะ ตี้สำคัญตี้เฮาจะจ้วยก็คือเฮาแผ่เมตต๋านี่แหละ จ้วยกั๋น บ่มองในแง่ร้าย ปรับทัศนะความคิดของเฮาใหม่นะ แตนตี้จะรังเกียจเดียดฉันท์ ประณามนะ จะซ้ำเติมนะ จะข้ามนะ สิ่งเหล่านั้น มาเปลี่ยนความคิดเหียใหม่ เป๋นความคิดตี้สงสารเอ็นดูนะ เอ็นดูเปิ้น ก็แนะนำในสิ่งที่ดีนะ แนะนำในสิ่งที่ดีตี้ผิดพลาด คนเฮาผิดพลาดได้ 10 นิ้วยังพลาด นักปราชญ์ยังพลั้งเผลอนะ เพราะว่ามันเป๋นธรรมชาติอย่างนึ่งนะ เมื่อคนเฮาถ้าถูกกิเลสครอบงำแล้วมันก็ผิดพลาดได้ เป๋นทาสของกิเลสนี่แหละนะ เป๋นทาสของกิเลส ถูกกิเลสครอบงำ มันก็ผิดพลาดไปนะ ตี้สำคัญมาดูเฮา มาดูใจ๋เฮาเนี่ย อย่าหื้อกิเลสมาครอบครองจิตใจ๋เฮา เช่น ความเกลียดเนี่ย เป๋นกิเลสอย่างนึ่งมาครอบครอง มาอยู่ในใจ๋เฮาอะ ถามตั๋วเก่าว่าเฮาจังใผพ่องนะ ใจ๋เฮาจังใผพ่องนะ นะ มาตรวจดูนะ มาส่องใจ๋เฮาดู ส่องกระจกดูว่านะ สิ่งตี้บ่ดีในจิตใจ๋เฮามีก่อนะ เมตต๋าใจ๋เฮา อยู่ในใจ๋เฮามีก่อนะ มีก่อ มาพิจารณา มาถามเฮา เฮาต้องถามตั๋วเก่าเฮาแบบนี้นะ บ่ต้องไปสนใจ๋คนอื่นนะ ก๋านตี้จะสนใจ๋คนอื่นก็กรณีตี้เฮาจะแผ่หื้อเขานะ เพราะว่าเฮามีดีแล้วลอ คือมีเมตต๋าแล้วจะแผ่เมตต๋าหื้อเขา มีความ เหมือนกับเฮามีสตางค์เนี่ยเนาะ ศรัทธา เฮาก็แบ่งปั๋นเจือจานกั๋นไปนะ ยื่นมือจ้วยไป แต่ถ้าเฮาบ่มีสตางค์นี่จะเอาตี้ไหนไปแบ่งเปิ้น ฉันใดก็ฉันนั้น ถ้าเฮาบ่มีเมตต๋าเนี่ย เฮาจะเอาเมตต๋าไหนไปแบ่งหื้อเปิ้น ไปแผ่หื้อเปิ้นนะ เหมือนกั๋นนะ เฮาต้องสร้างเมตต๋าหื้อเกิดขึ้นในใจ๋เฮาก่อนนะ เมตต๋าเกิดขึ้นในใจ๋เฮาก่อน เมตต๋าคือความปรารถนาดี ความฮักเนี่ย คนในครอบครัวนี่มีเมตต๋า ครอบครัวนั้นก็จะอยู่ร่มเย็นเป๋นสุข อยู่ร่มเย็นเป๋นสุข สามีภรรยามีเมตต๋า มีความฮักต่อกั๋น ปรารถนาดีต่อกั๋นเนี่ย บ่ปรารถนาร้าย บ่ปรารถนาร้ายต่อกั๋นเนี่ย ครอบครัวนั้นก็จะอยู่ร่มเย็นเป๋นสุข เพราะว่ามันมีธรรมะอยู่ในจิตในใจ๋แต่ละคน ธรรมะก็จะปกป้องคุ้มครองหื้อใจ๋เฮาอยู่ร่มเย็นเป๋นสุขนะ เพราะว่าเฮามีนะ ชีวิตของเฮาก็จะร่มเย็นเป๋นสุข จะสบายนะ อุปมาอุปไมยเหมือนเฮามีสตางค์เนี่ย เฮาดูตั้งจ่าย ดูตั้งบริหาร เอาไปใจ๊หื้อเป๋นประโยชน์นะ ธรรมะก็เหมือนกั๋นนะ เป๋นยิ่งกว่าทรัพย์ เปิ้นฮ้องว่าอริยทรัพย์ มีเมตต๋าในจิตในใจ๋แล้ว มีอริยทรัพย์แล้วนะ ยิ่งแบ่งยิ่งนักนะ ยิ่งแบ่งนะ แต่บ่เหมือนกับเงินทองนี่ยิ่งแบ่งก็ยิ่งหมดเนาะ แต่ธรรมะนี่ยิ่งหื้อยิ่งได้นะ ยิ่งหื้อยิ่งได้นะ ยิ่งหื้อยิ่งได้ แต่ว่าความมีน้ำใจ๋ของคนนะ ถึงแม้จะในด้านของวัตถุอาจจะเสี้ยงไป แต่ว่ามันอาจจะมาทีหลัง มาเมื่อลุนนะ ผลตอบแทนก็จะมาเมื่อลุน เช่น คนมีน้ำใจ๋แบ่งปันกั๋นนะ คนในใก้ชิด ในบ้านใก้เคียงกั๋นนะ พริกมีบ้านเหนือ เกลือมีบ้านใต้นะ ก็เป๋นสังคมตี้เอื้ออาทรต่อกั๋นนะ ยิ่งหื้อก็ยิ่งได้กั๋นนะ ได้ใจ๋กั๋น มันก็ในรูปส่วนของด้านวัตถุก็มาเรื่อยๆ นะ เปิ้น เฮาเอาแก๋งไก่ไปหื้อคนบ้านใก้เรือนเคียงได้กิ๋น คนตี้บ้านใก้เรือนเคียงเปิ้นมีแก๋งป๋า เปิ้นก็เอาแก๋งป๋ามาหื้อ อย่างเป๋นต้นนะ ต่างคนก็ต่างตอบแทนบุญคุณกั๋นนะ นึกเถิงบุญคุณได้ใจ๋กั๋น นี่ก็มาจากก๋านหื้อนะ ก๋านหื้อมาจากเมตต๋านั่นเอง เมตต๋าคือความฮัก ความอยากหื้อเปิ้นมีความสุข อยากหื้อเปิ้น เฮากิ๋นของลำก็อยากจะหื้อเปิ้นลำตวยนะ อยากจะหื้อเปิ้นอร่อยตวยนะ เปิ้นได้กิ๋นของลำๆ อยู่ เปิ้นก็มาปั๋นเฮากิ๋น นี่ สังคมไทยมันมีลักษณะนั้นนะ มีลักษณะนั้น มันก็มีเป๋นผลไปเถิงวัดเถิงวาน่ะนะ อยากจะหื้อตุ๊เจ้าเปิ้นได้ฉันของนี่ก็นำสิ่งนั้นมาถวาย เพราะว่ามาจากน้ำใจ๋ของศรัทธานั่นเองนะ น้ำใจ๋ของศรัทธานะ น้ำใจ๋ตี้มีเมตต๋าอยู่ในจิตในใจ๋ เมตต๋าธรรมนะ ธรรมคือเมตต๋า ธรรมคือความปรารถนาดี ถ้าปรารถนาร้ายนี่บ่ได้กิ๋นละนะ ปรารถนาร้ายนะ โอ้ เอาหื้อมันหยัง ประมาณนั้นนะ บ่เกิดประโยชน์นะ ก็จะเป๋นคนเห็นแก่ตั๋ว ขี้จิ๊แหม บ่แบ่งบ่ปั๋น บ่ฮู้จักแบ่งจักปั๋นนะ มันก็เป๋นก๋านหันแก่ตั๋วนะ เห็นแก่ตั๋ว บ่ฮู้จักแบ่งจักใผ แม้แต่คนในครอบครัวนะ เอาก้าใจ๋ตั๋วเก่า เอาก้าความสุขตั๋วเก่า บ่แบ่ง สามีบ่แบ่งความสุขหื้อภรรยา ก็อยู่ลำบาก ภรรยาบ่แบ่งความสุขหื้อสามีก็อยู่ลำบาก ในตี้สุดก็หย่าร้างแตกแยกกั๋นไปนะ หาความสุขลำบาก เพราะว่าขาดธรรมะนะ ขาดคุณธรรม ขาดธรรมะนะ นี่อู้เรื่องไอ้ของบ่ดีดู อย่าไปดูเด้อ ต๋า ของบ่ดีจ๋า อย่าไปจ๋าเด้อปากนะ ของบ่ดีจ๋า กำอู้กำจ๋านี่ ในหลักพุทธศาสนาเนี่ยนะ มีสี่อย่างตี้ควรอู้ และมีสี่อย่างตี้บ่ควรอู้ สี่อย่างตี้บ่ควรอู้นะ ของบ่ดีจ๋า ของบ่ดีอู้เนี่ยนะ มีสี่อย่าง นึ่ง กำอู้ตี้บ่จริงนะ บ่ถูก กำอู้ตี้เท็จนะ กำอู้ตี้ภาษากำเมืองจุเนาะ กำอู้จุ หลอกลวงคนอื่นเนี่ย อันนี้บ่ควรอู้นะ เพราะมันบ่เป๋นประโยชน์นะ ข้อตี้สอง กำอู้ตี้ทำหื้อคนผิดกั๋นนะ ขาดเมตต๋า อย่างตี้กี้เนี่ย ขาดเมตต๋า กำอู้ตี้ขาดเมตต๋า ขาดความปรารถนาดีเนี่ย อู้แล้วมีแต่เสียกับเสีย เนี่ย ถ้าอู้กำอู้ตี้ปรารถนาดี อยากจะหื้อเปิ้นมีความสุข นะ เปิ้นมีปัญหาแล้วก็จ้วย กำอู้จ้วยแก้ปัญหา นะ อู้หื้อเปิ้นฮักสามัคคีกั๋น อย่าไปทะเลาะกั๋น นะ สามีภรรยาเปิ้นทะเลาะกั๋น ใผมีกำอู้กำจ๋าตี้หื้อเปิ้นดีกั๋นได้เนี่ย ถือว่าเป๋นวาจาสุภาษิต เป๋นกำอู้ตี้ควรอู้ แต่อู้ไปแล้วเปิ้นแตกกั๋นนะ เปิ้นหย่าร้างกั๋นเนี่ย เป๋นกำอู้ตี้ห้าม เปิ้นฮ้องว่าปิสุณาวาจา กำอู้ตี้ส่อเสียด นะ ส่อเสียด กระทบกระทั่งกั๋น หื้อคนจังกั๋น หื้อคนฆ่ากั๋น หื้อคนรบราฆ่าฟันกั๋น เสี้ยมเนาะ กำอู้ตี้เสี้ยมหื้อคนผิดกั๋น ผิดหัวกั๋น เปิ้นฮ้องว่าห้าม เนี่ย ห้ามอู้ บ่ดีจ๋า บ่ดีอู้ นะ บ่ดีอู้ กำอู้ตี้สามก็คือกำอู้ตี้หยาบคาย นะ ฟังแล้วบ่ม่วน นะ หยาบคาย นะ กำอู้ตี้ด่ากั๋นก็ดีเนี่ย หยาบคายนะ คิงฮา บ่าไฮ บ่าวอก บ่าหยัง นะ สรรหากำ นะ ตี้มันจะเสียดแทงใจ๋กั๋นนะ เกี่ยวกับเอากำตี้เป๋นสัตว์เดรัจฉานมาอู้นะ เป๋นโจ๋ร เป๋นขโมย เป๋นนั่นเป๋นนี่เนี่ย กำอู้ตี้เป๋น ฟังแล้วบ่ม่วนหูนะ ไม่เป๋นปิยวาจา นะ ไม่ไพเราะหู นะ กำอู้นี้สำคัญนะ คนตี้อยู่ตวยกั๋น สามีภรรยาเนี่ย ถึงแม้จะกัดก้อนกินเกลือ แต่ด้วยกำอู้กำจ๋าตี้ นะ เข้าอกเข้าใจ๋กั๋น นะ มันก็อยู่กั๋นรอด นะ ถือไม้เท้ายอดทองกระบองยอดเพชร แต่กำอู้กำจ๋าบางครั้งมันทิ่มแทง นะ มันเสียดแทงจิตแทงใจ๋ นะ ฟังแล้วมันเจ็บ นะ ฟังแล้วมันเจ็บใจ๋ มันยิ่งกว่าเอาอาวุธมาทิ่มแทง ทิ่มแทงเนื้อ ทิ่มแทงใจ๋ต่างหาก มันเจ็บปวด นะ นึกเถิงเมื่อใดก็เจ็บปวด น้ำต๋าปิเลยนะ น้ำต๋าปัง น้ำต๋าหล่น นะ น้ำต๋าหล่น เพราะกำอู้กำจ๋าตี้เป๋นกำอู้ผรุสวาท นะ กำอู้ตี้หยาบคาย นะ กำอู้ตี้หยาบคาย แม้แต่สัตว์เดรัจฉานยังชอบฟังกำอู้ตี้ไพเราะเลยเนาะ ไพเราะตี้ม่วนนะ เช่นหมาแมวเนี่ย หมาแมวเนี่ย บางครั้งมันฟังเจ้าของมันนะ อู้ม่วนๆ เนี่ย มันก็ นะ เข้ามาใก้ๆ เปิ้นว่าคนตี้ขาดเมตต๋าเนี่ย สังเกตได้ ไปทดสอบกับหมากับแมวเนี่ยนะ หมาแมว หมา ถ้าหมามันหันหน้าแล้วล่นมา แสดงว่าคนนั้นมีเมตต๋า ถ้าหันหน้าแล้วล่นหนี แสดงว่าขาดเมตต๋า ขาดเมตต๋า ถ้าผ่อหน้าผ่อต๋ากั๋น บ่แน่บ่นอน เออ ยังสงสัยอยู่ แสดงว่าปอๆ กั๋น ระหว่างหมากับเจ้าของนะ แต่ถ้ามันเจ้าของสวกกาด่ากั๋นอย่างนั้น มันกั๋วมันจะหนีเลยนะ บางครั้งมันบ่กิ๋นข้าวเลย มันน้อยใจ๋ว่าเจ้าของมันบ่ฮัก เพราะว่ามีใจ๋บ่มีเมตต๋า นะ ใจ๊ผรุสวาทกับมันอะนะ ฮาเนี่ย จริงๆ มันก็ชอบกำม่วนนะ แม้แต่สัตว์เดรัจฉาน จะป่วยกล่าวใยเถิงคน คนมีจิตมีใจ๋ตี้มีอ่อนต่ออารมณ์ อ่อนต่อกำพูดนั้นน่ะนะ กำพูดมีผลกระทบต่ออารมณ์นะ ต่ออารมณ์ ถ้าเป๋นกำอู้กำจ๋าตี้บ่ม่วนนะ ผรุสวาท กำอู้นี้ไปกระทบกระทั่งแล้ว มันก็ทำหื้อมีแต่เสีย เสียทั้งหลายอย่างอะ เสียมิตร เสียความฮู้สึกนะ เสียอารมณ์ สูญเสียเพื่อนตี้ดีนะ สูญเสียอนาคตตวยนะ มันบ่งบอกเถิงความสูญเสียหลายๆ อย่าง เพราะว่ามาจากกำอู้นะ กำอู้เนี่ย เปิ้น พุทธเจ้าเปิ้นห้ามนะ กำอู้กำจ๋า กำอู้ต่อมาก็คือกำอู้ตี้บ่มีประโยชน์นะ กำอู้ตี้บ่มีประโยชน์ บ่มีเหตุ บ่มีผล ว่าไปเรื่อยนั่นนะ ว่าไปเรื่อย ว่าเกินความจริง ภาษากำเมืองว่าอู้ไปเรื่อยเนาะ หาประโยชน์บ่มี มันเสียเวลาฟังประมาณนั้น กำอู้นี้ก็บ่ควรอู้ บ่ควรอู้นะ เพราะมันบ่มีประโยชน์ โดยเฉพาะวาจาที่เป็นทุพภาษิตนะ ทุจริตนะ วจีทุจริตเนี่ย พุทธเจ้าว่าวจีทุจริตสี่ประก๋านนี่งดเว้นเลยนะ ของดี ของบ่ดีจ๋า อย่าไปจ๋าด้วยปาก ธรรมชาติปากนี่มันมีช่องเดียวเนาะ มีปากเดียว แต่มันทำหน้าตี้สองอย่างใหญ่ๆ คือ เอาไว้เปิดรับอาหารนะ ไว้กิ๋นนะ ไว้กิ๋น แล้วก็ไว้อู้นะ ทำหน้าตี้สองประก๋านใหญ่ๆ เลย ซึ่งประก๋านตี้สำคัญก็คือไว้อู้เนี่ย ไว้สื่อสารเนาะ สื่อสารกั๋นนะ สื่อสารหื้อเข้าใจ๋ หื้อฮู้ความหมายกั๋นประมาณนั้น แต่บางครั้งใช้วาจาเป๋นโต้ษต่อตั๋วเก่า โดยเฉพาะใช้วจีทุจริตนะ มันเป๋นโต้ษ บ่มีประโยชน์หยังเลยนะ บ่มีประโยชน์ทั้งคนอู้ บ่มีประโยชน์ทั้งคนฟัง จึงเป๋นวจีทุจริต ทีนี้วจีสุจริตเนี่ย ก็มีอย่างน้อยก็สี่ประก๋านนี่แหละนะ หนึ่ง เป๋นกำพูดตี้จริงเนี่ย ไม่เป๋นกำพูดตี้เท็จนะ สอง เป๋นกำอู้ตี้ประกอบด้วยเมตตานะ ประกอบด้วยเมตตา สาม เป๋นกำอู้ตี้ปิยวาจา หรือว่าเป๋นกำอู้ตี้ม่วนหูนะ ใผฟังแล้วก็ชอบ ฟังแล้วก็ม่วนจิตม่วนใจ๋ นี่ ปิยวาจา ข้อสุดท้ายก็คือกำอู้ตี้เป๋นประโยชน์นะ ถ้ามันเป๋นประโยชน์ก็ยั้งเหีย ถ้าเป๋นประโยชน์ก็อู้ไปนะ สิ่งตี้เป๋นประโยชน์นะ โดยเฉพาะกำคาถา เปิ้นฮ้องว่าคาถากำอู้เนี่ยนะ กำอู้ของพุทธเจ้าเนี่ยเป๋นประโยชน์ทุกกำเลย บ่มีเสียนะ กำอู้ของพุทธเจ้าเนี่ย เป๋นประโยชน์ทุกกำตี้พระองค์ได้ตรัสไว้เนี่ย เป๋นประโยชน์ทุกกำเลย บ่มีเสียนะ ถ้าคนได้พิจารณาจริงๆ แล้ว จะนำ แล้วก็วจีสุจริตนี่มีอีกอย่างนึ่งก็คือประกอบด้วยกาลเนาะ นะ ต้องอู้ถูกต๋ามกาลเวลา กาลเทศะนั่นเองเนาะ บางครั้งเนี่ย ถ้าบ่ถูกกาลถูกเวลาเนี่ย มันก็เสียเวลาเปล่านะ เจ้นไปอู้เวลาคนตี้ก่ำลังเมาก็แล้วนะเนาะ ขี้เหล้าเนี่ยเนาะ ไปเตสน์หื้อขี้เหล้าฟังเนี่ย มันก็บ่เกิดประโยชน์หยัง บ่ถูกกาลเวลานะ นอกจากเปิ้นจะสว่างแล้วเนาะ ได้สติแล้ว คนเมาเหล้าเนี่ยมันอู้ไปบางครั้งมัน เมื่อส่างเหล้าแล้วมันก็ลืมแล้วนะ ว่าตั๋วเก่าอี้หยังไปนะ มันจ๋ำ บ่จ๋ำแล้วนะ ถ้าเมาแต๊ๆ นะ นอกจากยังก่ำลังเริ่มเมานั่นก็ยังปอจ๋ำได้อยู่นะ แต่ช่วงตี้เมาเนี่ยบ่ควรไปเตสน์นะ แต่ก็มีอยู่ในตี้ในสมัยพุทธกาลเนี่ย พุทธเจ้าไปเตสน์หื้อคนตี้ติดสุราเนี่ยนะ สันติอำมาตย์หรือเปล่านะ ถ้าจ๋ำบ่ผิดเนาะ นะ ก็บรรลุธรรมได้นะ แต่ก็เปิ้นว่าสัพพัญญูนะ เปิ้นฮู้ทุกอย่างนะ ยกเว้นพุทธเจ้าเนี่ยนะ ทำได้หลายอย่างกว่าบรรดาของพระอรหันต์ตังหลายนะ ก็เป๋นสัพพัญญูแล้ว ฮู้ทุกอย่างแล้วเนาะ นะ เปิ้นฮู้ใผก็จะฮู้โตยต๋ามพ่องนะ จะฟังเตสน์นี้พ่องเนี่ย เปิ้นมีญาณหยั่งฮู้นะ เปิ้นมีญาณหยั่งฮู้ เปิ้นก็เตสน์ได้นะ แต่ แต่คนส่วนหลายตี้จะอู้กั๋น ป้อแม่ ยามตี้ลูกติดยา ยาอี ยาบ้าเนี่ยนะ ไปสั่งสอนมันตึงบ่ได้ประโยชน์หยัง เพราะว่าบ่ใจ้กาละเวลาตี้จะไป นอกจากมันส่างมันหายนะ อาก๋านของก๋านเสพก๋านหยังแล้วนะ อันนั้นจะปออู้ได้อยู่นะ ลูกนะ มันเป๋นโต้ษเน่อนะ มันเป๋นโต้ษหลายๆ อย่างนะ ความเสียหายหลายๆ อย่าง เสียสติปัญญา เสียหยังก็ว่าไปนะ แล้วตี้สำคัญมันเสียอนาคตโตยนะ เสียความฮู้สึกนะ เสียความเป๋นลูกเป๋นป้อเป๋นแม่โตย บางครั้งนะ ลูกก็จะหันป้อแม่บ่ หันหัวป้อ หันหัวป้อแม่นะ เนี่ยโต้ษของสิ่งเสพติดตังหลาย มันทำลายสมอง ทำลายสติปัญญานะ ช่วงตี้เขามีสติตี้จะฟังได้ แต่ช่วงตี้เขาบ่มีเนี่ยก็ยั้งไว้ก่อนนะ ก็ปล่อยไปต๋ามกรรมเขา อันนี้ก็เป๋นยากลำบากต่อป้อแม่จะอู้แล้วเนาะ นะ เพราะว่าเลี้ยงเขามาสุดละนะ ตึกละนะ แต่เขาบ่เจื้อบ่ฟังก็ต้องวางอุเบกขาเนาะ บางครั้งนี่ป้อแม่จัดดีแหละนะ เลี้ยงลูกนะ บ่มีข้อบกพร่อง ทำหน้าตี้ของความเป๋นป้อเป๋นแม่นะ เป๋นต้นแบบตี้ดี แต่ว่าลูกมันนะ พฤติกรรมต่างๆ บ่ฮู้สดไหนมา ทำหื้อป้อแม่น้ำต๋าไหลหลั่ง เพราะว่าลูกหลาน เป๋นอดีตกรรมเขาละนะ เขาเคยสร้างกรรม ตี้สำคัญไปคบ เนี่ย อันนี้สำคัญเน่อ ไปคบเปื้อน คบอะหยังตี้ดีเนี่ย ตี้บ่ดี คบเปื้อนตี้บ่ดี ไปคบคนพาลเนี่ยนะ เพราะว่าเขามีความ ช่วงตี้เขาเป๋นละอ่อน เป๋นยังบ่เถิงวัยก๋างคนเนี่ย เขาจะเจื้อเปื้อนนักกว่าป้อแม่เนาะ นะ เจื้อเปื้อนนักกว่านะ หื้อความสำคัญ ป้อแม่จะมีเหตุมีผลจะใดก็ตึงบ่เจื้อ เพราะว่าเขาหื้อความสำคัญกับป้อแม่ กับเปื้อนนักกว่าป้อแม่ ทำหื้อนะ เป๋นก๋านมองข้ามป้อข้ามแม่ไปเลยนะ ในส่วนนี้ก็ยากลำบากอยู่ตี้ป้อแม่จะอู้จ๋า ถึงแม้เขาจะอยู่ในสภาวะปกติก็ต๋ามนะ จะขัดเกลา นำสอนธรรม บอกธรรม อู้ธรรมะหื้อฟัง ยากอยู่ ยาก นี่ต้องยอมรับเลย ก็เป๋นปัญหา ตึงวันเนี่ยก็มีปัญหาเรื่องเนี้ย ลูกหลานตี้ติดสิ่งเสพติดตังหลายเนี่ย เป๋นคน เป๋นอนาคตของชาตินะ ก็ในฐานะเป๋นตุ๊เจ้าก็เป๋นห่วงลูกหลานอยู่นะ ซึ่งเขาก็ถลำตั๋วไปแล้วยากจะคืนเนี่ยเนาะ เพราะว่าบางครั้งได้ยินกำอู้เขาว่า ติดคอกก็บ่กั๋วนะ เพราะว่าติดคอกยังดีกว่าอยู่นอกเนี่ยนะ มีเปื้อนมีฝูงนักกว่าอ่ะ อู้จะอี้ก็เลยจบเลย มองกงจักรเป๋นดอกบัวนะ มองกงจักรเป๋นดอกบัว ว่าอยู่ในคอกสบายนะ กิ๋นก็บ่ต้องไปซื้อกิ๋นนะ นอนก็ฟรี หยังก็ดีหมดนะ มีครบทุกอย่างนะ อยากจะไปในคอกเนี่ยมันก็มี เออ ก็มีความคิด มีทัศนะแบบนี้ก็มี ก็เลยหมดปัญญาตี้จะอู้ละนะ ก็ถือว่าต้องปล่อยวางนะ เออ เป๋นกรรมของเขาละ เขามีความคิดจะอี้นะ ชีวิตของเขาก็แล้วแต่เขาเต๊อะ ประมาณนั้นนะ แต่ตี้สำคัญมันสร้างความเดือดร้อนหื้อกับคนในครอบครัว คนในสังคมอะเนาะ เวลาเขาเมาแล้วนะ เขาอันธพาล เป๋นอันธพาล เป๋นนักเลงนะ เวลาบางครั้งก็เกิดจิตหลอน จิตหยังก็ฆ่าป้อฆ่าแม่ก็มีข่าวบ่อยๆ เดี๋ยวนี้ก็มีตางภาครัฐนะ เปิ้นมีโครงก๋านจะปูพรมตรวจทุกตารางนิ้ว จะนำคนดี นำคนตี้สลำตั๋วไปแล้วเนี่ย เข้าสู่ภาคบำบัด คือมันได้ผล แล้วก็ตรวจคนตี้เป๋นผู้หวังจะรวย นะ ค้ายาบ้ามันเนี่ย ป้อค้ายาบ้าตังหลาย นะ ก็จะได้ฮับโต้ษในความตี้จะเอากั๋นแต๊ประมาณนั้นน่ะ นะ ก็ดีอยู่ ดีอยู่ ดีมากๆ เลยแหละ เพราะว่าคนเดี๋ยวนี้มันบ่กั๋วหยังละ กฎหมายหยังต่างๆ บ่กั๋วสักอย่าง แล้วก็บ่กั๋วต๋ายนะ ว่าต๋ายก็ต๋ายแล้วนะ ขี้คร้านอยู่แล้ว นะ เพราะว่าเขาคงจะผิดหวังหยังต่างๆ ในชีวิตเขา จริง ถ้าได้หวนมาในหลักธรรมกำสอนตางพุทธศาสนานะ เขาจะกึ๊ดได้ สิ่งตี้ สิ่งตี้เขาทำไปนั้นลงไปเนี่ยนะ เขาจะกึ๊ดได้นะ เขาจะมีหลักในก๋านยึด ในก๋านดำเนินชีวิตนะ แต่นี้เขาขาดหลักนะ คือหลักนี่ก็คือธรรมะนะ หลักธรรมกำสอน เป๋นสรณะ เป๋นตี้เปิ้งนะ เขามีมุมมองว่าอันพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์เนี่ย มันบ่เกี่ยวข้องกับชีวิตเขา อย่างประมาณนั้นน่ะ มันบ่จ๋ำเป๋น มันเปิ้งได้แต๊ก่อนะ จ้วยได้แต๊ก่อ ประมาณนั้นน่ะ เขาจะเอาเปิ้งอย่างอื่น เปิ้งเงิน สตังค์ สรณังคัจฉามิ นะ เปิ้งอย่างสบายๆ นะ เพราะว่าธรรมชาติของคนบางอย่างมันขี้คร้านอะเนาะ หา จะไปทำก๋านทำงานหนักก็บ่เอา เบาก็บ่สู้นี่ นะ เฮาจะสังเกตหันสังคมส่วนนึ่งอะ โดยเฉพาะคนต่างด้าว บ่ใจ้ต่างด้าวนะ ต่างชาติ ต่างชาติมาแย่ง มาลู่กั๋นนะ แรงงานของไทยเนี่ย เดี๋ยวนี้มีปัญหาตี้จังหวัดชายแดนแถวติดเขมรนะ ตี้แรงงานคนเขมรเนี่ย เขาปิ๊กบ้านปิ๊กหยังก็นะ มีผลกระทบ จะเอาคนไทยมาแตนคนไทยก็ทำบ่ได้นะ เพราะว่ามัน งานบางอย่างมันนะ มันสกปรกเนี่ย เขาบ่เกยทำ แล้วก็ก้าแรงก็ต้องแปงปอสมควรเถิงจะเอาเนี่ย ก็เลยเกิดปัญหาเรื่องนี้นะ จริงๆ งานเปื้อเลอะเนาะ เฮาจะทำ แต่ว่ามันเนี่ยขี้คร้านนั่นแหละ เนี่ย ขี้คร้าน บ่สู้งานน่ะ นะ คนไทยเฮานะ ส่วนนึ่งนะ บ่ใจ้ทุกคนนะ นะ ส่วนนึ่ง เพราะว่าอาจจะถูกเลี้ยงมาด้วยความสบายเกิน แล้วก็เมื่อลูกหลานมาสู้ มันเจอปัญหานี้ก็บ่สู้ก๋านสู้งานเนาะ บ่สู้ก๋านสู้งาน บ่เข้มแข็ง บ่อดทนนะ บ่อดทน ก็เลยเป๋นคนขี้คร้าน หาทาง หาทำกิ๋นแบบบ่ถูกบ่ต้องก็มีหลายนะ เช่นเป๋นพ่อค้ายาบ้าเนี่ยนะ ยังวัยทีนอยู่ 30 ป๋ายก็ยังมีบางคนนะ หรือว่าแก๊งคอลเซ็นเตอร์เนี่ย มาจากหมู่นี้นะ ทำหื้อเป๋นปัญหาสังคมนะ ก็จะแก้ปัญหาสังคมก็ด้วยก๋านศึกษาเกี่ยวกับวิธีตี้จะแก้ปัญหาต๋ามหลักธรรมกำสอนของพุทธเจ้าเนี่ยนะ เป๋นตั๋วตอบนะ ก็มีนักก๋านเมืองคนนึ่งอะนะ ว่าต้องพัฒนาเรื่องก๋านศึกษานะ ศึกษา ศึกษา เพราะว่าเดี๋ยวนี้เยาวชนคน ประชากรไทย เยาวชนของเฮาเนี่ยนะ ยังอ่อนด้อยกว่าหลายๆ ชาติในอาเซียนนะ ถ้าวัดความเก่งก็ดี ความหยังก็ดีเนี่ยนะ ยังอ่อน เป๋นเรื่องตี้น่าวิตกกังวล ถ้าไปสู้เขาและแข่งเขาแล้ว มันบ่เก่งเหมือนเปิ้น แต่ยังดีตี้ว่าบางอย่างนี่ โดยเฉพาะเรื่องคุณธรรมนี่ก็ยังบ่เป๋นตก บ่ตกต่ำ คือมีความมีน้ำใจ๋ ความมีน้ำใจ๋ของละอ่อนคนไทยเนี่ยนะ เช่นรู้จักแบ่งปันเนี่ยนะ ก็ยังมีปอเป๋นกู้หน้าอยู่นะ แต่เรื่องความขยัน เรื่องความหมั่น ความแข็งแกร่งเนี่ยนะ มันเริ่มอ่อนลงเรื่อยๆ นะ คือใจ๋สู้เนี่ยนะ บ่สู้ มันยังอ่อน อ่อนเรื่อยๆ นะ ทำหื้อจะเป๋นปัญหาในอนาคต เพราะว่าละอ่อนเยาวชนทั้งหลายเนี่ย เป๋นบุคคลตี้เป๋นอนาคตของชาติเนาะ ตรงนี้ตางรัฐบาล โดยเฉพาะตำรวจก็เริ่มทำงานหนัก ตรวจแม้กระทั่งวัดวาอารามเดี๋ยวนี้นะ เพราะว่าบางวัดก็มีละอ่อนตี้เกยติดยาบ้ายาหยัง เกยสำมะเลเทเมาหยังต่างๆ เนี่ย มาบวชเนี่ยนะ มาบวชเพื่อจะปรับปรุงตั๋วเก่า แต่ก็ช่วงตี้อยู่ในผ้าเหลืองนั้นก็ยังทำผิดซ้ำอยู่นะ ยังมีก๋านเสพก๋านหยังอยู่อย่างเป๋นต้นเนาะ ทำหื้อภาพลักษณ์ภาพพจน์ของ นะ เรื่องเกี่ยวกับวัดกับวาเนี่ยก็พลอยด่างพร้อยไปพ่องนะ เพราะว่าก็ยึดหลักของตางหลักพุทธศาสนา ก็ยึดหลักของก๋านหื้ออภัยนั่นแหละนะ ก๋านหื้ออภัยตี้จะหื้อโอกาสในก๋านตี้จะปรับปรุงตั๋วเก่านะ เพราะว่าคนไทยก็หื้อโอกาสกั๋นแล้ว บ่ถือโต้ษโกรธเคืองกั๋นนะ ถ้ามันบ่บ่อยนัก แต่บางคนก็ซ้ำ ทำซ้ำอยู่นั่นเนาะ นะ ทำซ้ำ ทำซ้ำ ก็แล้วแต่เวรแต่กรรมเขาละนะ แล้วแต่เวรแต่กรรมเขานะ แต่เดี๋ยวนี้ก็เปิ้นก็เข้มงวดนะ เข้มงวดเรื่องนี้นะ แล้วก็มันก็จะมีก๋านก้าวล่วงกั๋นระหว่างหน้าตี้ สิทธินะ สิทธิส่วนบุคคล ระหว่างคนตี้จะทำหน้าตี้ตรวจสอบนะ โดยเฉพาะตำรวจนะ มาตรวจสอบประวัติเรื่องนั้นเรื่องนี้ของพระสงฆ์องค์เจ้านะ อาจจะหมิ่นเหม่ในเรื่องสิทธิส่วนบุคคลนะ สิทธิส่วนบุคคลนะ แต่ถ้ามีหลักฐาน หลักฐานนะ ตี้ตางศาลเปิ้นมีหมายค้นหมายจับหยังต่างๆ หรือมีประจักษ์พยานต่างๆ ตี้เกี่ยวกับเรื่องก๋านทำผิดกฎอาญาต่างๆ นี่ก็เป๋นหน้าตี้ตี้จะต้องทำนะ ตี้ตำรวจตังหลายจะต้องทำอยู่แล้วนะ ก็มองในแง่นึ่งก็เป๋นก๋านกระตุ้นหื้อคนได้สำนึกนะ ได้ระมัดระวังว่าจะทำชั่วทำหยังต่างๆ นึกเถิงกฎหมายนะ นึกเถิงความผิด นึกเถิงโต้ษต่างๆ พ่องนะ ก็จะเป๋นก๋านดีส่วนนึ่ง แต่มองด้านนึ่งก็คือว่าอาจจะเป๋นก๋านละเมิดสิทธินะ ส่วนบุคคลนะ ก็ระวังนะ เรื่องก๋านทำหน้าตี้นะ ของเจ้าหน้าตี้ตำรวจ อันนี้อู้เรื่องเกี่ยวกับเรื่อง เนี่ย อู้จ๋า ก็ยังอู้บ่จบเตื้อนะ แปดข้อนะ แปดข้อ ทบทวนใหม่ๆ ว่า ของบ่ดีดูอย่าไปดูเด้อ ต๋าของบ่ดีจ๋าอย่าไปจ๋าด้วยปาก เพิ่งอู้เรื่องนี้ ทวนเรื่องนี้ได้สองเรื่อง เวลาก็หมด หมดเวลา ค้างแหมหกเรื่องเนาะ ก็ไว้ปุ๊ดหน้า ตี้แรกว่าจะอู้เรื่องเกี่ยวกับเรื่องแม่ตวยเนาะ ตี้ได้บทกลอนของแม่นะ ก็เวลามันหมดก่อนนะ เอาไว้วันหน้านะ มาปะมาเจอกั๋นเนี่ยนะ วันนี้ก็ขอนำรายก๋านธรรมะเพื่อสืบสานและเพิ่มแรงบันดาลใจ จากวัดชัยสถานนะ ไปก่อนนะ ไปก่อน วันหน้าปะกั๋นใหม่ ปุ๊ดหน้าปะกั๋นใหม่ ขอเจริญพร